Daninya eat, but erate the color a program ne pakora wala CDCS mono CDCS a patoni consumer directed community supports le tani manula sorala padota masala ditala pwa tasuta sami onemo dito le damasa ni hele pdo o ni pdo ke he tu le dito jile dota ni sa mo we ni tu ka pa kato kate kato kele le tu ko pdo ke he tu jile dota ni sa ko we tu ka pa kate kato kele le tu ko ni akora wala consumer directed community support ona okay Waiver. Kimi pay the kani waiver. What is a waiver? Ni waiver ni manula. A waiver ni di dala. Pado dama sa la. Tuge ta po ago. Wire. Pwa. Tasu ta sa tagi ago mo no. Atani pakola waiver. Di dala tuge ta po de. Pwa. Ta usil klito one. Era ole hine mo te era le ola tapoa dalova mi te mi vado di tala pua pua tue ta su ta sa uta lo mo pua te era le o pepe nini da kabash dolo le padu mo atani akora ni waiver na waiver wire alternative KEC ataki kane dama se abakare di tala pwa tukita pwa de pwa ta usu klimi te one mo ero ole hine pado ma se ramo no akora ni waiver wire di tala me ke yete pya mo no le tukita pwa de ta usu klimi te one ero ole hine te lo te ero le ola ta pwa ta lo ba wire da sudasa hi mo no di to le bwa kwa thwa da sudasa i ne to u do le u ba mo tu e do u le tu hi ne te lo le wi de a waiver ne a ta ne o ra we lo a kho ti ta mi ne pa ko le di di a ta ne developmental disabilities mo no wi de ki mi ta mi ne ke di a ta ne community access for disability inclusion DD ne du apakare dito le a waiver ne apakare pwa lo akunu de le ta pwa ba mo dito le saki pwa lo ta ta do to do lo saki de le akunu de le ta pwa ba ne ata ne pakora wa lo ka ba shout le a program ne akor le DD mo no le kimi de mi ne ke di ne du ata ne apakare dito le pwa lo po le ta osu kle ta ge wi de tu ke ta po mo no ti to le ma ka sa de ne ba ka ba kwa twa ka sa de ke le ba ta ka ba twa le ka ba kwa twa le hi cha ni myo ni du pa sha le ke di de lo le wi de ta mi ta mi ne ka CAC mo no ata ne community alternative care ata ta ka ni du ba ka de ti to le ta sa pha du de le go mo ti to le po ta su ta sa na de le ho ti to le ta su ta sa na ni ti to ta su ta sa ni na de le ho ni du ka ba sha le a program pay ta ka de wi de lu mi ta mi du ko ra ni bi ni brain injury ta ne du abakare di to le po akonu ba do mo no akonu ba do akonu ba do ni a sha le ta ta ka te lo le wi de le ki ta ka du ko le ew elderly waiver a ta ne du di to le tu ke ta po le hu si ye ni po ko ni a sha te lo wi de AC ne akala alternative care atani ru pwala akela le
พดตามาเสดคาลอบาสาดอดีตอนแล้วปวอัลปวอันนี้ว่าตามาเสลเอซินเนตัวโอบาเลเอ็มเอว่าเอ็มเอนิเมริกาซิสเต็มอ่ะเนาะเอ็มเอนี่ดีตอนละอินชูรันส์เลยพดมาเสมอ่ะเนาะดีตอนแล้วปวนมีเอร์ชาวเอซินเนในอินชูรันส์เนี่ยตบากเกอเอ็มเอว่านี่ดูนะชาวเตลอร์เลยวินเนดีตอนแล้วนมีเอร์ชาวเวฟเนี่ยก็พาชาวดีเลยนี่ดีต่อเลยmain choice assessment อ่ะแต่เนี่ยดีต่อพอ have view เลยตัวหิมอ่ะเนาะพอถ้าเกิดเลย have view เลยตัวหินเนี่ยเอาไว้ชาวนี่เลยตัวก็ได้ล่ะแล้วต่อไปอีดูแต่ละนี่ what is CDCS มา CDCS นี่ตัว error ชาวนี่ตัวก็ว่าตุกบ้านนี่สวีเวอร์มันน้องแม่แกปฏิเสธก็เลยเอาวีเวอร์นี่DDO วีเด็ก KDO CAC CACO BIO จานนี้มีมันน้องดีต่อเลยดาวีเวอร์เขาเลยนี่ตู้เช่าตู้เช่ามีวีมาตู้เอร์ดอลลาร์ CDCS นี่ตู้มาเตล้อเรียบมือคนเลยนี่CDCS นี่ดูเอาไว้เหตุอควิเลมอตูเอรอกว่าถ้าตูกระซ่าย่อจะเสมอเนาะอาแกลอดีตอนแล้วตูตโลปอตูตโลปอตาตูตาตอและอาแกลอดีตอนแล้วพีซีเอเจนซี่บ้างเนาะและพีซีเอเจนซี่นี่ตัวเด็กคนนี้โอราเวลดีตอนแล้วดอมูวานีกว่าถ้ากระซ่าจะนี่บ้างอโมปานีกว่าถ้าพูดจะนี่บ้างจะนี่มีนี่โอมานะซีดีซีเอสตูดีตอนแล้วตู้กวาดแผลตู้กวาดแผลมาเสร็จตู้ก็สาดเลยหรอมาสาดตู้นี่มา CDCS วีเดตู้เอร์มาตะก้อนและ PC agency นี่เขาจะนี่แหละเตะหรอเนาะและวีนี่CDCS นี่ดูอาแก่เราแหละดีต่อแล้วตู้กวาดแผลปวาตะก้าก็แหละตู้หน้าร้านนี่มันเนาะตู้กวาดแผลเตะหรอเนาะอาแก่เราดีต่อแล้วอามานี่อาจารย์ว่ากวาดแผลมีแต่เมื่อวานเราอโมอับปานี่เอากอดเธอพูดตามมีเดเมบาร์ดอพูนี่เอาโมปากอดเธอมีเดเมบาร์ดเลยดีต่อเลยตู้ที่กระเป๋ากับปานี่ปล่อยเลยตู้นารามีโอเนี่ยมอเนาะเมื่อเอาไว้กอดเธอเลยปล่อยสาวก่อนเนี่ยมอแกมอนี่คนนี้ซีดีซีเอสนี่ดูดีต่อแล้วตาคุยตายานี่รอสอดเซลเวเบอร์เยอะๆมอเนาะนี่ไปดูค่ะดูอาจารย์ได้นี่นมีเอรอมาซีดีซีเอสเนี่ยนักบังคับมนุษย์แล้วเสร็จและนักบังคับก็เนาะค่ะและดอตันนีสามเนาะดอตันนีสามนี่ดีต่อและตัวตัวโลบาตามาจากมนุษย์แล้ววีเดดีต่อและตัวตาปัญญาเนี่ยมนุษย์แล้ววีเดตัวตาปัญญามีโอนี่ตัวกบะตัวกบะมาดีเลยมั้งดีต่อและตาเคลนี่ตัวกบะก็เนาะวีเดอาแกลและคิมิตามิดูและนักบ้าปอดแผลหมอนักบ้าปอดแผลซีดีซีเอสอาไกด์ไลน์เอาไว้นักบ้าปอดแผลเอาไว้เฮน่าอควิดีแลหมอวีเดดีต่อและตู้เอโดโอและตู้ฮิมเน่ดีต่อและอันนี้บาดามาเซลหมอตู้อันนี้บาดามาเซลนี่มันดูก็โอเลวีเดดีต่อแล้ววาตาสุตาสานีเอกสารก็เพิ่มเติมบ้านนี้และปวาซาและปวดกระกระกามาเสร็จแล้วเอาไว้ก่อนมั้งเนาะตุกบ้าเฮทอราเวลเฮทอราเวลตู้เอร์มาเลดอตันนิสาดีเลยมั้งเนาะที่ตอนแรกโดนเนี่ยมอปอดกากาเลต้าโอซิโอเคตเกี่ยวกับวิธีการสะสมมูลตบ้าบ้านเนี่ยตู้ก็บ้าเฮตอบพลาดเอาไว้แล้วมาตัดสมมูลเอาไว้เอาก่อนเลยวิ่งเนี่ยที่ตอนแรกตู้โอเลฮีเนี่ยมออันนี้บาดามาเซนี่เพลเลอโดนเนี่ยที่ตอนแรกอโมอับบ้ามีแต่ไม่บาดเนี่ยพมูพกความีแต่ไม่บาดฮิกกระปอกกระป้ามีแต่ไม่บาดอดีตอนแรกตลอดตามมาแซ่อดีตอนแรกนักบ้าตอบพลาดแล้วนาวกับสปอร์ตเนี่ยคอมยานี่ดีตอนแรกปวดและปวดทรมาร์สและปวดสาวก่อนเนาะอาจารย์ในตุกบ้าตอบพลาดไว้เด็วินเน่ดีตอนแรก CDCS เจเนี่ยแฮปเลยเด็ CDCS เจดูแม่กันเนี่ยประเทศรามอประเทศรานี่ดีตอนแรก a waiver เนี่ย
Did all like Harry with a cack with a did all like BI with a DD more at a telecasting me to head a weller. Padu Omono, Dota Nitani, away ahead to the state name of Ditole Minnesota State, ahead to Dota Nisago, with a Abakade, Chile AC, EWU, two quarter letter pay the law, letter pay ele, HTTPS, with a Nami quarter letter pay a pala the canimono, two quarter letter internet bune, at a nick a plalo law, basa, that the cani and bakade AC the EW law at a new hoosi yen pokomono. Adani do better ni pepe ni pla lore bakare better agaru pado heta ni de blomo no ye pe i de karu mata shau si di sias ke ni la lo ada de ka ni du mata shau mi ni la ni po le medical assistant ni o ni mo na shau CDCS day law, we need kini the meeting to do gaba ola waiver service mono, makeba data ni ditole nashaba wala waiver service so adaki kagaba o temi the meeting to ditole to takama la alokini motuma da takama to uva mono, le we need takama le kelo ditole fraud ni ditole nali ole opo avo mi temi bani ditole na law of pado cha ni myo ma no atan ni ma de ni ba we de limit de mi ni du limit de mi ni du data le child protection mi de mi ba ni adult protection the over akel lo le data le tu hi ne ma data le tu to lo le phdo la bwa kwa thwa phota ta kwa thwa mu mu na na ba tu ke ta bwa ni bwa ta kwa thwa mu mu na na ba data le correct ro tu to phla la ta ni myo ni du tu shaw lo ctcs ta ni ba de ye mi ta mi ni du data le tu o la tu o le ake lo data le nursing home ma no data le tu o la tu ke ta bwa ta lo mi ta mi ba do tu o le data le ahile bwa kwa thwa bwa sa mo no ti to le tu o tan da lo mu ni du cbcs tu shau ta ni ba le pe i ta kan ni ma da tu cbcs le ma da tu cbcs le ni ti to le bwa o le we ra kan le ni a tu te lo mo no with all ages data la bwa ko ga de ni atu te la da ba kha le ata ani ala bwa da ba kha ba ma no la da ni te bwa ko ga de tu te la with all abilities data la bwa da su da sa asikata about me to me when and I get there for Kalani at the day long one we then it did all in the over CDCS name on market and any license services can be used with CDCS me do let me add the mother call it it all license service new name on no no matter they lo data la nami ta era ma le license service la nama te lo data la nami era na hipo hapo to mu ta ka kwa thwe le kwa sa avo ni nama le cdcs te mi te me ba do nami era la kwa kwa la data la license da lo ni mo tu ni ba ta ma se te lo de le pay e the card to plata when ni data le tu mi le ba cdcs ni mo tu tu le ta lo pha phe le ni ta te le mo no ata ni pa ka le la a se a pho kho no pa ka le le a se a pho kho wi de pa ka le the line wi de the line mo no le a se a pho kho ni add in paper to higher staff ata ni a ke di to le tu tu e do tu era ma cho nya mo tu era ma cha nya le ado ni mo tu bwa san ni bwa kwa thwe to o ba ni tu era ma lo le cho nya cho nya le tu era tu
ตุเอดอนีเลปวดเลปวดกะเลปวดทวยเลปวดสาก่อนนี่มั้งอาจารย์ตะคันนี่อาจารย์ตะคันนี่มั้งตู้ตู้รอเลซิลิเซียสเจนี่เตล้อวิเดคินิตมินเน่ assistant technology แกเนี่ยดีตอนเลปวดสาเนี่ยมั้งเลปวดเลดัสุดัสามีโอตะกันนี่อโลบาเวลแท็บเล็ตเนี่ยแกเลดีตอนละa computer la ma no with a computer cc port need to me by a computer pad do with a data la computer la again la adaptation to the computer need data la po la I don't know ma po la a tu su de ne ba a data na ba ba ja ni nyu ma error tu computer ne maดีต่อเลยคอมพิวเตอร์ละๆๆซะซะมาเนาะคอมพิวเตอร์ละๆๆซะซะอ่ะบาคาได้ปวนซะอ่ะก็อะดาตะคันนี่ตู้ป่วยละ CDCS เตล่ะ with a button อะตันนี่ดีต่อละปวนซะนี่อโลบาเวละตานี่บ่เนาะตู้เลยตู้ดาเวเตล่ะแหละ with a conference for parents adult ดีต่อละอัมโออัปปาเดตุเกตาปวนเนมอเนาะเออเวรุกวาถั่วปวาซามอเนาะอเวเอดอเลทอเลดิตอเลเอดอเตญานะเปอาลอเลตัสุตัสาโกเนมอตุเลทอเตลอพะเพอีนิดิตอเลปวาเตปยาตาลอโอลอมอบัสาตุเลทอเนอัมดับดอดิตอเลจาเนตุกะบะเฮเจมอวีเดซีดีซีเอสเจเนปวาเฮเลตุโกเตลอเดวิเดคีคาตะคันเนอะดัปติกรีคอเรชั่นอิควิปเมนต์เนอะแกลอเลดิตาแลปัวซามีโอตะกาเนอันโดเนดิตาแลเอดอเลฮาโลกวยมอเอดอเลฮาโลกวยบาซาดออะกะซะเนมาราตะเตบาอะโฮเนกะบาโอลอดาโพตัลลีละละละซะซอตะคามอเนาะอะกะซาเลฮัลโลกวนละอเวดาปยอละตาอะกอเนอะโลบาเวละดาโพตัลลีละละซะซอตะคาจานิญญ์เนตุชาลอราเวละตุชาลอราเวละซีดีซีเอสเตลาวีเดออทิซึมโซไซตี้คลาสเซสแอนด์แคมป์อะตานิดูติตอละอะตะเกเนบัวมาละดาโกคามอเนาะดาโกคานิตุติตอละปัวลัมปวดเลออทิซึมเมโอเนมออทิซึมเนี่ยตาซาตะคามอเนาะตามีโอเนี่ยตูเลทฮอแคมมอเนาะแคมเนี่ยเลดับเบิลดอคอนิเตนวีดับเบิลบล็อกคินวีดับเบิลดอคอนิดิตอเลปวดเฮดับเบิลดอคอจันเนี่ยอัลลาจันเนี่ยมีโอเนาะอาจารย์เนี่ยตูดิตอเลปวดเลตาซามีโอเนี่ยเอดอเลทฮอเนี่ยอัลเลทฮอเลซีดีซีเอสเตลอมอเนาะวีเดCarrick Center classes and camps. Carrick Center ni di tol la a center la bwa ma sel la bwa le ta osio kle de ge ko mo no di da da kha ni du classes ni di tol la awen ta to lo da o myo myo la we ni camps ni le di tol la a de ke ni ma le ta ko kha mo no le bwa le ta osio kle ni de ge ni a do le tho pa pa ni ni le CDCS de la we de adaptive sports นี่ติดต่อเลยตากเกลูกว่าตากเกลูกว่าตากเกลูกว่าล่ะลอชอบมาเนาะอาจารย์คันนี่ดูอามาเลซีดีซีเอสเตลามาเนาะ with the behavior dimensions and the I นี่เอเกลติดต่อเลยตานี่ดูบักฮะเด้ปัวล่ะอะแกลอเลลอะปัวเลดิตะละดับลอดะคอนี่โทปัวกาโซปัวกาจันเนมิโอเมมอและดิตะละแอบิเฮเวียร์โอดับลอดะคอนี่อะกะซามาเซตเนบามอจันเนมิโอเนกะบะเลทอลดามาลูละละซะซอมอเนาะอะดาตะคันนี่ละปัวเฮเลซีดีซีเอสเตลอwith a craniosacral therapy ni ditale pwa kubla le ta la la sa sa ta da kha ni le tu le te la ma da ni ba kha le akonu pwa ma bla la da kha ma no tu le tho
และ CDCS อาจจะนิดเดียวแต่วินิ adaptation lesson ที่ตอนแรกปวดเอร์ดอบอที่มอที่ตอนแรกปวดแล้วตัดสุดสามีโอเน่อากาศบอที่ตอนนี้ว่ามโนและอาจารย์เนี่ยอากาศบอที่ตอนนี้ว่าปอกบ้ามาเสะอาหมออาจารย์เนี่ยดูแลแล้ว adaptation lesson นิดเดียวแล้ววิดีโอโปรแกรมตะคันนี่ดูก็เลย boost up a chance to grow อาจารย์นี่โปรแกรมมีล้อมเนาะตลอดไปเป็นเนี่ยดูและทอดได้ล้อแหละวิดีโอดีต่อแล้ว extra laundry cost เนี่ยดีต่อแล้วดูกระบะชุดเซกุเซกาอาจจะเล่นปวดตาอ่อนนี่มั้งเล่นปวดCDCS เจนี่มาเสด็จเวลามาเสด็จเวลาชุดเซกุเซกาวิดีโอชูตลอดมีบักฮาร์ดปวดตามอ๋อปวดตาชูเคลคัสเซอก่อนเนี่ย CDCS เจนี่นัดตื่นล้อวิดีโอ adapted replacement clothing และบักฮาร์ดเซกุเซกาเล่นล้อซ้อเอาไว้มีโลเนี่ยมั้งเนาะแต่คันนี่นับป่วยและ CDCS ตีล้อแคมป์สเนี่ยดูดีตอนแรกตากูคันนี่มั้งปวดมาแล้วเวลาเต็นยามาเนาะแคมป์ตบลอดคอนี่ดีต่อตลอดและแคมป์เนาะจะเนียนอยู่มั้งเนาะต่อเพย์อินี่ดูแคมป์และบาคาได้ปล่อยแต่เอาเสือคลิตกี้มั้งเนาะวีเดอร์ฟิจิตส์แอร์คอนดิชเนอร์แอร์คอนดิชเนอร์ดูกันลีคูวีเดอร์แคร์กิฟเวอร์รีลีฟนี่ดูบาคาได้ปวดเลือดปวดถ้วยปวดซานี่มั้งเนาะดับเบิลตะคอนี่อากาศอุบิโอตาเดนนี่บ้างมั้งและดีต่อและเวเอร์อุบิโอตานี่นมีตัวเลซิดิซิอัสเจตเตลอบัมนุคอลเนซิดิซิอัสเจเนนมีนมีที่ปวดกากาเลเอโรมาสเลนกอนเนมอนตุเจเปเพอีวีเดนเลโอบุยตตอคิตโตจานเนมิโอมานะนมาเตลอฟิตเนสโปรแกรมเลอบาคาเดอาเกลาดิตาลาอควาทเวลาฟิตเนสเนดิตาเลดับลาคอตุเลจิมจานเนมิโอมานะเลเลจะอุศุเคยเก่ามานะวิดีฮีก็ดู alarm system installation นี่ดูเลฮีเนมอตุกบ้าดิตอลอะโปรแกรมลำปวดแฮนูเนี่ยต่อมานะอาจารย์ดักคันเนี่ยปวดท่อเรานี่แหละตู้ก็เตะละมาซาดิตอดาดักคันตู้ท่อบ้าวันนี้ดอลลาร์เนี่ยตู้กบ้าเหมอและ CDCS ดูแต่เหว่าภาษา CDCS เจนี่มาเสร็จแล้วและตำรวจสามเนาะตำรวจสามเอาไว้ให้บอนี่แหละตัวดอดีต่อแล้วปวาจะกากาเลตุเตเนี่ยเห็นหนูเนี่ยอัตโตมเนาะตาต่อเราไว้วิธีขับแบคลินเนี่ยและนี่มีเอร์ชูขับแพ้เนี่ยตัวเลซิติซีเอสเตลอจิมเมมเบอร์ชิพและตัวเอร์เลมาเลจิมบาสัตต์ดีต่อและตัวเอร์ตัวเล personal trainer ในดูกับว่าโอ้ละอัตราที่คนอีพอคอมา personal trainer ในดูดีต่อและปัวและตัวลบยามอตัวลบยาอมา exercise ดีเลยกับว่ามาจะเล่นจะเล่นมั้งตัวเล่นเล่นเกมเนี่ยมั้งเนาะตัวเล่นเล่นทั้งเกมลูกเวทตาล้อเนี่ยปวดเล็กกับพี่เล่นกับบ้าลูกเวทจะเล่นเนี่ยก็เล่นพัฒนาเทรนเนอร์มั้งเนาะเล่นอัตราดูกับที่ตอนเล่นปวดซ้ายนี่ดูอัตรากับบ้าโอเล่นสิคนนี้พอเข้ามาตัวมาเตะล้อมั้งเนาะวีเดอ educational books นี่ตะกุบบักบักบักเตะลีเล่นมั้งเนาะตัวป่วยนี่เตะล้อชูวิสนี่ที่ตอนเล่นตอนนี้ดูตาพูดได้เลยละกับไอ้เรามอที่ตอนแรกพูดตาตอนนอตอนนอตาซาตอนแรกนี่ตบลอดคอนิเอาไว้เอราอ่ะมอเนาะที่ตอนแรกชีวิตนี่ดูที่ตอนแรกดูตาพูดได้เลยแต่คาแล้วอาปาและกอปุติภาษาดอตอนนี้ทัตติภาพอ่ะมอจานิมยนี่ดูอาจารย์นี่ป่วยตลอดเลยวิธี hand cycle modify cane hand cycle ดูที่ตอนแรกเลี้ยวมาสั่นเลี้ยวละเลี้ยวและยอและซูมอ่ะเนาะวิธี
Akela di tole no tombo na mi era bo no tombo ba sa mo de fine la la sa sa wa yum la la sa sa ta kha mo no tu pwe te lo we de art therapy ne di tole po swa be ji mo no po swa be ji ja ne myo ne tu let tho te lo de we de conferences for parents and adults at any mechanic but they will mo no di tole tu let tho la ตามาโลตาลอและอมอปาวิเดตุเกตาปอมอนอตุเอรอมาโลอาทอลอโดเนมอตุอโพเนตาซามิโอเนตุอโพตาซานิเอเกทอมนูแลเนมอตุเอรอมาโลอาทอเนตุเลทอพะเพเนเนกอราเวลาคอนเฟอเรนซ์ปอเนาะวิเดดาลอตะคาเลตุเลเตดานิไฮแลนด์เฟรนด์ชิพคลับอะตานิดูอะมีลอและดาลอนิดิตอและตามาโลและดาลอพะเพเนเนมอตุเลทอเตลอAe the kadu to kabatu le CDCS le menu avala mo pape e do data ne home modification nu data le tu hi ne mo data le po sami o ne mo le kababola hi ne kaba akra le awe mo ado ne lu thi lu no ta la ne sit le le awe ko ne ta kra ba me ya do kababola lu thi lu no awe me te me ba do ta la silent track ne do akela la menu la so da di awe ka cho lo po sa mo no le ka cho lo po sa le ta loดาลอตะคาวีเดตะคาหมออะดาตะคาอโดเนมอนมิเอดอซีลินทรัคแลนะฮีนะนะเดโกปูวีเดนมิเอดอเลเลดาลเลฮาลอเนมออะดาเนอะทรัคเนดูอะมาเซดาวะเลอะจอบาปัวซาหมอเนาะอะจอบาปัวซาเลดาลอมีโคตูลอเลดาลุทิลุโนดาลอมออะดาเนอะกอเลซีลินทรัคwe ne ramp ni du di ta le le tho le lo nyaw aw gaw mo no le double la kho tu mi thi le bwa hi ni mo le bwa le a ha de te ba ka ba le la ka ba le la ka ba le le ka ba na ka ba chi ba li jan ni mo na ka ba chi le wheel chair jan ni mo ni mo no ka ba over wa le ramp mo a tho lo nyaw lo le wa sa go we the office equipment ni di ta laดีต่อแล้วออฟฟิศอีควิปเมนต์นี้ลีเล่จานเนมีแต่ไม่บาดอแมทที่จานเนแค่เดินจานเนยังมันเนาะตัวป่วยตีล้อวีเดอร์สโตรลเลอร์อะดัปเตอร์แบ็กเนี่ยอะบาคาเดอสโตรลเลอร์เนี่ยดีต่อแล้วปัวล้อจะบอกว่าคนนี้ปัวชีอะพูดตาแผ่นนี้มันเนาะดีต่อแล้วนับปันอำนาจเลยอภูมิภัณฑ์เตลาวินินักบ้านักบ้าจีหลอมอ่ะตอนนี้ก็เลสโตรลเลอร์อะดัปเตอร์ไบค์นี่ดูเลยอลเลยอลภาษาเลยอลละละสะสมอ่ะเนาะเลยอลเลยอักเรตเลยภาษาก็มาตอนนี้อป่วยเลย CDCS เตลาเด้วิเดฮีตาพีตามาตามาเซนนี่ดีต่อเลยโฮมเมกเกอร์โฮมเมกเกอร์นี่อามาเซลพอมีพอประตูเลยป่วยออร่าก็ชูร่าก็วิเดก็เชื่อก็ชอฮีก็นี่ก็เลยโฮมเมกเกอร์มั้งเนาะวิเดยัดสโนว์รีมูเวอร์ยานี่เอเกลอดีต่อเลยตู้แกรมมี่โอเนมอ่ะเอเกลอแบบฮาร์ดตู้ตู้ก็แบบก็เชื่อก็ชอละตู้ฮีอาวอมีเดมีบาร์ดสโนว์เฮลล์เนี่ยมั้งตุกบัตทูสโนว์จานเนี่ยมั้งนั่นมาเลซีดีซีเอสเนี่ยเตล่าเลวินเนี่ยแม่แกเนี่ยประเดี๋ยววิลมอนน์เพย์พาร์เรนต์เพย์สปาวส์เนี่ยอามูอปามีเดมีบาร์ดดอมวานเนี่ยกวาดถอยกระสัตเตล่ากวาดถอยดักระสานเนี่ยมั้งดักระกวาดถอยจานเนี่ยเตล่าเลวินเดสวิมเทอร์พีดูเลปอทีมาซาปอทีเนี่ยพอที่นี่อามาเซลเอาไว้ดาวสูคลีเอเกอร์มาเนาะอาจารย์ก็เลยสมเทอร์พีวิธีฮอร์สเทอร์พีนี่ดูแบบใครก็เต้เลดอกก็เต้ภาษาเลดอกก็เต้เลยพยศตั้งนี้ว่ามาเลดอกก็เต้เลยเอเกอร์เลยดาวสูคลีเอเกอร์มาเนาะอาจารย์นี่นัดดูเลยซีดีซีเอสเต้ละวิธีreplacement bedding เลดีต่อเลดาลอมิโคดาลอมิโลบาดาลอตุอโลบาดาลอมิอตอนิเตลอ
ส่วนสิ่งดูดีตอนแล้วพอไปยกรถอุปกรณ์ดามอ่ะดันแล้วก็รอส่วนนี้ตัวป่วยเตะล่ะวีเดไลเซนส์เซอร์วิสส์ไลเซนส์เซอร์วิสส์นี่ดูและตัวโอวาซีดีซีเอสนี่ไลเซนส์เซอร์วิสส์นี่ตัวนี้บ้างว่าและอินโฮมแฟมิลี่ซัพพอร์ตโปรแกรมล่ะมั้งเนาะอินโฮมแฟมิลี่ซัพพอร์ตมีเดมีบ้างว่า ILS DTH with a supported employment PCA with a nursing at an edu to male CDC estate la ma no with a sensory therapy at an edu bakare at the kene pa ola autism ni atu ra wa ma no at an edu therapy la ma sara wala at a sata also okay ye go ma no with a training for parents le amo ba adolescent la ตามาลุนี่แหละทอดเตล่ะ listening therapy อาจารย์นี่ดูกระบะกันนะระและแบบค่ะเนี่ยกระบะกันนะระแล้วตาเอาสิโอเคก่อนมั้งเนาะ we have social skill classes และตาตุลูตาล้อและกระบะเรล้อตาแล้วปวดดีแล้วมั้งเนาะอาจารย์นี่a class of law with a waterproof mattress cover near gala la did the let to dalon miko a poko nemo to go back a dog bala a plastic nemo no danny napoile cdcs de la massage therapy at all let you know with a special diet need that the other all la la sasa wipes me to toy rama no let it all let wa กบาดทวารรานี่ก็แล้ววัดเนาะและดิตอนแล้วตุเกตาปวนเมเยพอดิพอตานีนี่ตุบาวะมะเนาะไดเปอร์ตูวิเดเอสตาซิซามีโอเนตุกบาดทวามอตุกบาดทวาที่เมมาราวะนี่ก็แล้ววะวัดวิเดmileage best card นี่ again แล้วCDC SD นี่ตุตุบาวะเตเลดิตอนแล้วตุนอกาแล้วปวสาวะนี่มะเนาะอาจารย์นี่ตู้เตล้อ with the best car นี่เตล้อ special olympics นี่ดูดิตอนแรกตากันลูกก็เลยกบับเรียร์มาเนาะแล้วตากันลูกก็เลยกบับเรียร์แล้วจะพวกเลย special ก็มาเนาะอาจารย์นี่ดิตอนแรกภาษาแต่เอาสุขเรียนมีแต่เก็บภาษามีโอภาษาดอกดิตอนแรกเอกสารนี่เรลูกว่าจะขาบ้านเนี่ยมั้งเล็บไรเล็บตาเราแผ่นเตล่ะ we the monitor we the Saint David's Adventure Program เนี่ยตอนนี้ดูตาเราล้อมเนาะ a program โอ้ได้ว่าละ Saint David's ล่ะตอนนี้เล็บท็อปแผ่นเตล่ะ we the music therapy เนี่ยดีต่อเล็บตาตาวีมั้งตาตาวีมีแต่ไม่ไหวเราดีต่อเล็บปวดตีดามเนาะและตอนนี้อามาสละตูตาอุศุคลีก็มาตอนนี้ก็เรียน music therapy วีเดสเตฟานสเตฟานีดูดิตอนแรกดูดูแอดดอและมาตากวาดเทเลดูภาษาอะไรมาเนาะและปวดและกวาดเทภาษาเนี่ยก็เรียนสเตฟานมาเนาะและตอนนี้โอ้ยเนี่ยละรอดิตอนแรกตาแค่เล็กแค่สิ่งนี้ดูดูดาวเวลา CDC SJ ตลอดให้ดู CDCS กันแรกก็ CDCS point CDCS point นี่มาตั้งกับอะไรอันนั้นวิธีดู assessor assessor นี่ดีต่อแล้วพอ have you let to him อ่ะเนาะและตัดการดูกับตัวกว่าตัวตัดตัวกว่าแล้วมันนะกบ้าตัวกว่าบัมดีคนละสระวันนี้กบ้าเหตุตินี่อะไรเวลาพูดสั้นเนี่ยเนวเวอร์อาจจะเนวเวอร์อันเนี่ยเวกบ้าเหตุกว่ามันนะบัมดีคนละเนี่ยตัวมีเนวเวอร์เนี่ยเอร์ชาวซีดีซีเอสเนวมันนะน้องอีเนี่ยสักสักเฮลตัวโอ้น้องอีคิดูมาตากบ้าเลยสระติดต่อแล้วพูดเลยเอร์นี่ซีดีซีเอสมันนะฮักเกลล์เลยพูดสั้นพูดสั้นละerani cdc service me anagi ki anagi teru ditol la puasa ni ma ka sa da baba ando ni ma puasa ni puta mite me bara puasa ni akela la pala akhonu bado mite me bara pala dasomo
อาจจะสัตว์นี้บ้างจะนิมยูดูอโลบาเวลแมเนจเมนต์ปาร์ตี้เนี่ยพอจะกันเลยอามาเซลล์พอสานี่อโลบาเวลมันจะนี่เกลอดีตัลละพอสานก็สามารถมีแต่ไม่ว่าเราดีตัลละเอาทิ้งตัวมีแต่ไม่ว่าเรามูเรปามันจะนี่มาเซลล์เลยวิเดลูกาจะกันดูเคสแมเนจเมนต์วิเดเคสแมเนจเมนต์เนี่ยเอาไว้อามาเซลล์เอาไว้เลยดีตัลละCDC as ta ma sa ni ani ba di la ni awe ka ma sa ma na na gi je du fiscal agency attorney du agency ta kha le a ma sa ra wa la di ta la ka ba tu CDC as j di le ma na le wi ni a ke lo di ta la payroll ni di ta la ka ba he je tuดีเลยมั้งเนาะวันนี้ก็บ้ามาแล้ววันละวินิจิตอลละอาจารย์ละก็บ้านดีตามาเสร็จละเอ็มเอนี่ละวันก็จะก็ต้องเข้าเลยมั้งเนาะก็จะก็ต้องเข้าเลยบ้าขาดดีตอลละตุ้งเชออก็ก็บ้าเหตุจิเลตุกันเนี่ยวันก็มาเสร็จแล้วละวันนี้ก็จะได้การดู support plan นะ support plan ได้ดูพอได้การละเฮ้ยเราเวลา DHS มาเนาะเอาไว้เนี่ยเฮ้ยมาเสร็จแล้วตัววินเนี่ยกับเอาไว้กับบ้านก็เราเวลาดอทนิสาเนาะดอทนิสาเลยซีดีซีจะก่อนที่ตอนแรกตัวทับเนี่ยโอนดามันดูแลวินเนี่ยตัวเอร์ตัวซีดีซีช่วยพัลเนี่ยพอแก่เฮ้ยตัวก่อนเนี่ยก่อนเราเลยสปอร์ตแพลนเนาะอาจารย์เนี่ยบ้าขาดเลยซีดีซีพอแล้วและเทอีจะคาดูอับบาคาเดติดต่อและปล่อยและอมูดาโอละตุบาวและซีดีซีเอสมันเนาะและตอนนี้แกเราและปล่อยสาเกษตรเรามีแต่ไม่ว่าเราติดต่อและโอเทนตูมีแต่ไม่ว่าเนี่ยโมเรปาจันยมยมันเนาะและเอาไว้ดูกับบ้านดูเตียงมันดูละสุดละและตุกบ้ากว่าเธอละปัสสาวะมาตุกบ้าสมุระว่าละปัสสาวะเอาไว้เอร์เกมันูแลเอาไว้เอร์มามันูแลวิเดเอาไว้ตาสุตาสาวะมีแต่ไม่บารอตาอากาอาวะมาเอาไว้เอร์มามันูแลแค่เลนิมันเนาะตุกบ้าปัตุปัตาละอับบาคาเดปัสสาอากิเอโกวิเดคิมีแต่ไม่ดูตู้ป่วยตาพอดาลิแค่และแค่เส้นนี่กับบ้าอักเกรดละซีดีซีเอสกระเทียบยานามอนะตู้ป่วยละตาพอดาลิตีมันูมันูแหละมั้งตู้กับบ้าป่วยละตาละเอาไว้เหตุคุยละตู้ป่วยละตาอากาละซีดีซีเอสเหตุคุยเนี่ยซีดีซีเอสต้องมาเสียจีบะวีเดกบ้ากว่าทั้งเลต้าโอเซอเคลียร์เลต้าบิดาเบลล์ภาษาอ่ะวีเดตุกบ้าที่ละเคสแมเนจเจอร์ดอตันนี่เนี่ยคิดบล้าวีเนี่ยที่ตอนเลตันนี่เดบล้าเนี่ยอับบาคาเดตุเอร์เกทอมันนูแลนเนี่ยตุกบ้าตอบละเลต้าเซกต์ตอบบ้าล่ะวีเดที่ตอนเลตุตาชอตเลมิโอเนมานะกบ้าเดบยาละตุเคสแมเนจเจอร์ตุซัพพอร์ตแพลนตุกบ้าเดบยามานะวีเดติดต่อแล้วพอดูเหตุเจตุเนี่ยตู้อาจจะเล่นเนี่ยว่ามอโดนเนี่ยมอติดต่อแล้วพอดูเหตุเจแล้ว PCA แล้วดอตันดีซานเนี่ยโดนมอเนาะคิดกันละเนี่ยตู้ราวแล้วคิดกันละพอคุณเนี่ยว่ามอคนเนี่ยติดต่อแล้วcategory เนี่ยติดต่อแล้ว CDCS เนี่ยปล่อยให้คุยแล้วมอและตะคันเนี่ยตู้เจตุรอเลยไปพีเตวิเดและทอดามาลุเนี่ยตู้เจตุรอเลยไปพีเตมีแต่ไม่ว่าเราตู้และเรามาละและมาและจิมเนี่ยวะเนาะตู้บ่าวและเจตุรอเลยไปพีเตเนี่ยมอโอมอและตู้ราวและเจอาตเลเลcategory ตะคาตะคานี่ตะนี่บ่าอะคนนี่มอตุกบ่าปอทรมอเนาะและปัวและsupport planner ปัวเฮตกตุนี่มอตุกบ่าตุกวลลอติติมอเนาะวีเดนกบ่ามาตะกอราเวลฟิสกาเอเจนซีนี่อะตานี่เอเจนซีและมาเซราเวลอะมานี่ตุบัจจมอเนาะและดอตนิซานี่กบ่าตุมนูแลนี่มอเนาะเอาวันนี้มาเซราเวลวีเดรีวิว spending monthlyอาเกลอเลยตู้กบ้ากว่าเราเวลามอดอตลาดตลาดนี่มอเนาะตู้บ้าเวลาจีทัทเลนี่กบ้ากว่าเธอเนาะวิเดตู้กบ้าสั่งไทม์คัทไทม์คันนี่ตู้กบ้าเช็คมีมอเนาะ
ได้ไปอีดูบ้าค่ะเนี่ยก็บัดเนี่ยเราเวลาที่ตอนแรกวันนี้ซีดีซีอัสตามาเซนเนี่ยที่ตอนแรกตัวเอร่าตัดชอตเลยมีโอเนี่ยมากกว่านี้ดันดัมส์เนี่ยปุ๊กวีตอนเตสีอาจารย์เนี่ยมาตัวดอกพลาดเนี่ยว่ามันเนาะวีเดวีเดเล็กที่ตะขารู้ก็บ้านิมูดัลlicense stuff and mona di tole tu ni ba da ma sen ni e ke lo di tole license to ba ni tu ko ba ni mu ra lo wi de di tole po sa ni a tho ba da sa hi ni mi te mi ba ra di tole tu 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 ba ctcs chain ni tu ko ba tu tin ya waiver case manager mona le wi de di tole abba khare more apa mona more apa era kwatwa puta mi de me baro ditole ama era kwatwa wa jane myo ne kabadu tenya ra menula sora ora wala ditole cdc as a hetu nari ne mo tu tu kabatu le di cha lo mo no tu tu a de ne ba mo no wi de abba khare tu ne ba jela cdc as ne mo atan ne tu kaba then need about to go back my text one no to go back to plan let do let to ni ba ji ta ta ne we de to go back tin ya ra wa le di to let to ni ba ji ni do at ta ne ka le ba do la manela to medical insurance mana ka ba he ra ko pe ko o mi te me ba ra di to le ba kha de ta la ani ba ta ma sa la abba khare tu ne ba je ma no adu ni di to la pdo ma se me wo pui mi de me ba ro di to la tu an ne ba je cha ta le ho ro tu ne ba wa la ta o ta o ta ma se cha ni myo ni ba no di to la ta ni ta le ba du ra ko o la ho ro tu ka ba ti nya we และไปดูค่ะดูอับบาค่ะเรื่อง case manager มูดามอนะ case manager นี่มูดามันนู่นล่ะและ case manager ดูเอาไว้กระเทียบตู้มอนะกระเทียบตู้ล่ะกับออโต้ CDCS ดีล่ะเอาไว้อักก็ follow ตู้โอ้วินเน่กระเทียบได้เวล่ะtraining นี่อ่ะแกล่ะล่ะเอาไว้กระเทียบตู้และ CDCS นี่มันดูแลละละติดติมันเนาะเอาไว้กระเทียบตัวไว้วินเนอเอาไว้กระมาเสตตัวดีตอนแรกตัวเอร์ก็ทอลเลปัสสาวะนี่มั้งดอตันนี่แกนี่ตัวเอร์ก็ทอมันดูแลเนี่ยเอาไว้กระเทียบตะกอลตัวมันเนาะวินเนวีนี่เอาไว้แกให้ตัวกว่าเราละมาจานี่ก็มาเสร็จตัวละ CDC เจเลยมันเราต้องคอยในภาษาเนี่ยก็สามารถละเราต้องคอยดูตัวมุตะก็อโมอปะตัวเกต้าปัตกาตะกามันเนาะและมาจากมาเสมาจามาจานี่ก็กว่าทั้งเลย CDC เลมอนะเอาไว้ก็ให้ตัวกว่าไว้วีเดเอาไว้ก็กว่าว่าเวลาที่ตอนเลตุเอร์ก็ทอมันดูแลที่ตอนเลดอตันนิสาก่อนเนี่ยเอาไว้ก็กว่าวีเดเอาไว้อักรันนี่ดูเอาไว้ก็ให้ตัวคุยมอนะวีเดเอาไว้ก็ให้ตัวละจ่าเลจ่ามาเสร็จจ่าเกตักโลวีเนี่ยที่ตอนละติดต่อแล้วตู้โลบัตอามาเซมันดูมาตานี่มันเนาะเอาไว้เต็มยันเนี่ยเหตุตัวที่ตักลุล่ะวีเดวีเดเอาไว้กามาเซตู้ละกามาเซตู้ละอักก็ฟูวีเนเอาไว้มันดูแลเสร็จเอาไว้เอร์มาเซร์เอาไว้ละตู้ตาเอาสูเคลก็ตาบิดาเบลก็มันเนาะอาจารย์เนี่ยเอาไว้กะเฮทอร์เอาไว้ละอมาดีละมันเนาะวีเดอับบาคาเดตุตุเจอก็ดูเอาไว้กัมมาระเวลาควอเรลิงเนเตลาเตลาดับลอนมันเนาะเตลาดับลอนเนี่ยเอาไว้ก็กอดตุวีเนเอาไว้กัตุกว่าเอาไว้ตุมาตาดีแหละเจแล้วก็ตุมาระวิญญาณบางนี่มันเนาะเอาไว้ก็กอดตุก็วีเนเอาไว้ก็กอดแทนตุอับบาคาเดติดต่อและเคสแมเนจเจอร์มูดาวมันเนาะ
That pay the cardio back at a support planner. Support planner muda mono, a support planner muda ni manu ola, so that a support planner matala. Away to gadu a hele DHS mono, a plo less ora well as a particular DHS o. We ne a winne a masera well a di dollar, a quera well a CDCS. Planet dot ni sago mono, to edo ke lora well a manule, ni a work quen on ile tu bo. We need it all up was sunny, ero gemenula, ero tu, tu ero tu jealous if it's at the talent in the away. Gawenoli let tu gomano. We need it all up away, ni amasera will let it all up edo, tu ero da chodelen ni onimo, adone, tu mara will let otanisa willi, bastaro tu ero chodelegraki mono, tu ero chodelegraki ne, tu kabako le support plan, awane amuda ura wala, kamasera wala tu edo body lemono, bata mekeni patera willi, a tote si a book widu tu chodeletani, bambasaro di tole leki tu, tu ero chodelegraki ni mono, tu ero du tenya, support plan at dela.A support planet ni awe masera de tiba awe masera de tiba du menu ole sura di tola tu tu bawe ci tele tele ni awe masera de niba mono dani eba kada puasa mi de miba da pua muda ura ni mono kaba kete ketora wala wine di tola awe de mi mura wala tu tu eroke da de kakani mono kebama di lani awe tama seba adoni mono tu ero le tu puasa le tola tako ka kem mono adani tu ero ke tani tu keba kete kato tu kasalo mono awe tako ni le kem talo ba awe teka teka to ba mono le di tole tu kebama se awe tu talo wini di tole awe tama seba wala staff tase kato mono di tole puale kwa tue puasa tase kato ni awe.ตะกว่าเทวมอาจารย์นี่แบบค่ะเด้ปวดซ้ำมีแต่ไม่บาดปวดมุดาอุราเวลามาเนาะตุกบะตุกบะสุภาพไปตุกสารเนาะและเพย์อีดูแบบค่ะเด้ fiscal management อาจารย์นี่ดู agency และมาสลัมamasala CDC as a gama na awe masa data menu le so ra akati tami ne awe kwa twela background check ne awe tito le pwa le kapa kwa twa pwa sa ni ma na awe kapa kwa ra wala pwa ne agi ahja ni myo ne ma na pwa ma le background check le tu kwa te la we ne tito la tuตัวบ้ากว่าเลยปวดซาเนี่ยมั้งเนาะที่ตัวปวดอาการตัวกวาดถอยตันนี่แบบนี้ที่ตัวเลยฟิสเกอร์เอเจนซี่เนี่ยเอาไว้กวาดกวาดถอยเลยตัวก่อตีล้อวันนี้เอาไว้แฮนด์เดิลเพย์โรเนี่ยที่ตัวเลยตัวกับบ้านเจเอโก้เนี่ยมั้งเนาะเอาไว้กับมาเอาวันเนี่ยที่ตัวเลยตัวกับบ้านตัวเราว่าล้อซิติซีเอสเลยวันเนี่ยตัวตัวบ้าเวลสิ่งที่ SG เอ่อก่อนนี่มันเนาะเอาไว้ช่วยกันระดับระดับก็แค่เล่นละMedical Assistant โอ้วันนี้เอาไว้อามาตัวเล็กก็มาเสร็จปัจจัยดูกระดัวนะเวลดอกต้นนี้สาก็มันเนาะวันนี้ดีต่อเล่นดีต่อเล่นตัวกระบะตู้ตู้เราเวลค่ะค่ะเล่นบ้าค่ะเล่นสิ่งที่ S นี่มันเนาะเอาไว้ให้เราเวลตัวก็เล่นดีต่อเล่นดีต่อเลยตาพูดได้เลยพอดูเหตุขึ้นนี่มั้งเนาะเอาไว้เหตุอะไรล่ะเหตุจริงแล้วตัวก็ได้ล่ะวันเดียวเอาไว้ monitor spending เนี่ยเอาไว้ก็กวาดถอยได้เวลาตู้ตลาดนี่มั้งตู้บาดเจ็บทั้งละเนาะเอาไว้วันเดียวก็เชื่อแล้วตัวตลาดดับเบิลตู้ก็บ้านนี่ได้เวลาตู้เจ็บทั้งทั้งละมั้งเนาะแล้วบ้านเขาได้สิ่งที่เสียสุดตู้ก็บ้านเตียงละดอทันนี่จะเนี่ยตู้กันนี่ว่าเท่าละวิดีดอทตลาดเนี่ยเอเจนซี่เนี่ยก็เชื่อตู้ละตลาดเนี่ยตู้ว่าเท่าละเนี่ยตู้ก็บ้าเนี่ยมั้งเนาะวิเนี่ยอัตราเนี่ยเอาไว้ก็เชื่อละตู้ก็วิเนี่ยก็เชื่อละตู้เคสแมเนจเจอร์ก็ตลาดดับล็อ
ให้จะขาดอุบากาเนี่ยที่ตอนตัวเอรามา CDCS เนี่ยมั้งเนาะและ CDCS a process เนี่ยมาตั้งดีละCDCS เนี่ยตัวเอรามี CDCS ตามมาเสร็จดู a case manager waiver case manager มั้งเนาะแต่ให้อุตกรณ์เลยตัวโอวิ่งเนี่ยแต่ให้ซ้อนี่เลยตัวโอแล้วก็รันใน orientation package มั้งเนาะอันนี้อาจารย์นี่ดูอุบากาเนี่ยที่ตอนละ CDCS เนี่ยมันมาตั้งตัวเอราตัวจีเล็บเป็นนิติเป็นนิติเต็มอ่ะเนาะเอาไว้จะให้แต่ตะกอนแล้วตัววีเดอเอาไว้ก็ว่าดาวเวลดีต่อแล้วตัวตัวภาษาดิสเซนนิติเนียมอ่ะเนาะวีเนี่ยเอาไว้อันก็ได้ตะกอนแล้วซีดิสเซนส์คอร์ดิเนเตอร์วอลเลมูราอุลาวอลเลมูราอุลาซีดิสเซนส์ก็มาเนาะวีเดดูเลยภาษามีตัวนี้ก็ได้ที่ตลาดพอลมูดาโอล่า CTCS เนี่ยกับบ้านเท่าเราเวลาจากอมูตู้กับบ้านกว่าจากอมูบ้านเนาะภาษามีตัวนี้ก็ได้ที่ตลาดพอลมูดาโอล่าภาษามีกับบ้านเล็กเท่าเราตามมาดูแลกว่าจากอมูดูเลยภาษามีตัวนี้ก็ได้ที่ตลาดพอลเล็กกว่าเท่าภาษามีกับบ้านเรื่อง fiscal management agency เนี่ยอาจารย์เนี่ย agency ละมาเสวะละตู้เจ็ดดีเลยมั้งเนาะแล้ววันนี้ดีต่อแล้วเอาไว้ก็มาเสวะละเจ้าหรอ agency เนี่ยตู้กับบ้านเรื่องราวแล้ววีได้ support plan เนี่ยแล้วตู้กับบ้านเรื่องราวเนาะวีได้ภาษามีแต่ไม่ว่าเราพอละกว่าเท่าภาษาเนี่ยกับบ้านก็และดอทนี้ subsidy เสียสักก่อนเลยมั้งเนาะอาจารย์นี่ตุกบากว่าเลย support planner วันนี้เจ้าวิทย์ก็ขั้นเทสเนี่ยกับบ้านให้เราว่าเล็ก waiver case manager วันนี้ case manager เนี่ยกว่ามั้งเนาะและกว่าวิเดขั้นเทสเนี่ยเอาไว้แต่ให้เราว่าเล็ก coordinator วิเด coordinator มีดูโลวานี่ waiver case manager เนี่ย share SAS เนี่ย service agreement มั้งเนาะเอาไว้แต่ share เรื่องสิทธิ์และservice agreement เรื่องสิทธิ์เพื่อจะคาดูอับาคาเดดีต่อละตู้CDCS มาตู้แอดออกมา renew เนี่ยตู้บัตรนี้เวลีเล็กขึ้นนี่เนี่ยตู้กับบ้าสัตว์ดีเลยมั้งเนาะก็ตอนนี้ดูอามาดีเลยอันนั้นกิตเนี่ยดู assessment เนี่ยดีต่อพอเฮฟิวเลตุฮีมั้งเนาะพอเฮฟิวเลตุฮีกับบ้าเฮอันนั้นคีดูและดอทนิซาดนิซาอากรเนี่ยอันนี้บาดเจ็บแท้ๆเลยเนี่ยพอดูกันมาเสร็จก็อันนั้นกิตเนี่ยตัวกับบ้าที่เราว่าละ support planner เนาะ support planner เนี่ยปวดกันละอามาเสร็จละก็เนาะเราว่าละตู้ดนิซากบ้าตู้ดีเลยตู้เอร์ตู้ดีเลยนี่มั้งเนาะพอถ้าเกิดคนนี้เลยตู้ก็อาจารย์เนี่ยก็เลย support planner อันนั้นก็ลุยวันนี้ support planner ช่วยทำกิจกรรมเลย case manager วันนี้ case manager เนี่ยเอาไว้กวาดเช็คเลยวันนี้เอาไว้ก็ช่วยทำกิจกรรมเลยเอาไว้ supervisor วันนี้อันนั้นก็เย่และพอเขาเลยตู้โลนี่มั้งจากแค่ละแค่เส้นนี้พวกกระเช้าก็ได้ก็ได้ก็เลยตัวมันเนาะตัวโอวีเดอเอเจนซี่โอวีเดอสปอร์ตแพลนเนอร์โอมันเนาะแล้วเป็นนี่เคสแมเนจเจอร์นี่ก็เต็มอย่างอ๋อและพอดูตัวโลมันนู่นโอ้ละมีแต่มีว่าเราแพนเดนนี่อัตตุโลดีบ้างมีแต่มีว่าเราดีนายดูตัวลงว่าอาจารย์เนี่ยมันเนาะอาจารย์เนี่ยพอกระเช้าละวันนี้คู่เนี่ยเอาไว้ก็ควาดไว้ละเลยดอทนี้จะแบบจะมันเนาะวอร์กชีเนี่ยแกละละอาจารย์เนี่ยก็เนาะค่ะเลยดอทนี้จะตุกเพลมันเนาะเลยตั้งล้อมันนู่นแหละโปรแกรมมันนู่นแหละ service มันนู่นโหลดและแค่เสียมันเนาะอาจารย์เนี่ย worksheet นี่บอกกว่าอ๋อวิธีอันนั้นวิดูอาจารย์เนี่ยมันนู่นแหละสระและนักบัญชีก็ได้เกลือจะเกิดตักโลและตลาดดัมล้อและเอเจนซี่นี่ก็ชนะเลยมันเนาะนักตู้เจตลาดตลาดเทเลนี่บอกก็ชนะตัวก็วิธีเวเร
แต่ละดับเบิลแต่ละดับเบิลนี่มันเนาะเอาไว้นักบ้ารีวิวนี่นักบ้ากวาดไว้กระดาษเกมันเนาะนักตูดีเลนตูดาจัดเลยอาจเลยอาจานี่มันเนาะแล้ววันนี้ตลาดดับเบิลดูเนี่ยนี่ว่าตระกูลก็เข้าแล้วล่ะเอเจนซี่นี่เอาไว้กระชั้นนะตระกูลก็ตลาดดับเบิลเลยนตูบาเจทัลละทัลละวันนี้ตลาดดับเบิลแต่ละดับเบิลดูตูกับบ้ากว่ากันได้เกมอนะเลตุตุอาตเลียจัดเลียจันนิมยา Right in your CDCS plan ไปนี่กับบักว่า CDCS plan นี่ตุกับบักว่าดีเลยมอนะเลเพอีจูปะเจราวลันมีเอรักเวนอลาแพลนมานะติตาละแพลนละดอตนีซาก็ติตาละอัตานีกับบัตเตอร์ละเกลอติตาละกับบัตเกลอละปูมานะติตาละกับบัตเตอร์ละสตอรี่และนักบัตเตปียจากเหตุการณ์ล้อเล่าติดติดแล้วภาษาอ่อนเนี่ยอะไรก็เจอละนักบ้านเด็กจะเล่าภาษาหนึ่งมาตลอดแล้ววันนี้เอาไว้รู้ว่าทำมาเสมอนู่นละอันโดนี่มันเนาะแล้วเอาไว้หาเกษตรเตะล็อกขี้อัดเลยเส้นหน้าเกษตรเตะมีแต่ไม่บานเดียดตอนแล้วจะพูดได้เลยละซอซอโลแล้วเอาไว้อ่อนมีแต่ไม่บานเราแล้วพอได้ตีได้ตอนนี้ว่าเอาไว้ก็ใช้ก็ใช้หินเนี่ยมาก็ใส่ดับบ้าบ้าและก็ใส่ออกตอนนี้ว่าจะนิมิวมันเนาะวันนี้เอาไว้มีด้านนี้มันก็นิมิเนียรู้ว่าทำมาเสียลุทิลุโนวันนี้ตู้ลุทิตาหล่อที่ตอนแรกมันก็แต่ละนี่หมอลูทิตาลอนี่ตาลอสิตเลเลปวาซาอโกนี่ยี่ทอยี่ทอนี่ปวากว่านี่มาจะเป๊ะเลยว่าหมอเนาะและที่ตอนละวินี่วีเดเซกุเซกะอากาศกูเตียอากาศนาคุก็อากาศเชียมีแต่ไม่บาดที่ต่ออับอากาศแต่สุดท้ายสารู้ allergies นี่ที่ต่อเลยต่อต่อแล้วตะไคร้แล้วเอาไว้ก็โอ้วะกติกาต่อแล้วตะไคร้แล้วเอาไว้ก็โอ้วะและอัฐบาตาสาเหตุบล็อกอัตเลยอ่ะจันนี่มีมันเนาะและอับอากาศmental นี่ดูอับอากาศ mental health นี่อับอากาศอัตตาสามอนะเลติตอลอัตตาสิตเลอัตตาสัตเลอัตตาผู้อะเลติตอลอากาศบาดูภาษาเลจันนิมิมอนะอาจารย์นี่กันบาดูติเนี่ยวินิติตอลตู้ตะกวาดไฟบ้านนี่ภาษานี่มอติตอลปวากระบะเห็นนี่คุยอาอาจารย์นิมิมอนะอาตาโออาทิตย์ตอนแรกตู้กวาดเทตู้ตะกวาดเทภาษาบ้านนี่เอาไว้นี่ต่อบ้านมีบ้านต่อบ้านที่บ้านและทิตย์ตอนแรกปวตู้ตะกวาดเทภาษาบ้านนี่เอาไว้นี่ปวให้หูเอาไว้เจจานิมิมอนะและตู้ก็พัฒน์เดียร์แล้วเราจะที่หมอกวาดเทได้ปวกวาดเทได้มีต้นเนี่ยเอาไว้นี่ดับบิดดับเบตโอเลเวก็ว่ามันน่าจะนิมิวกับบาดอพลาอวีเนดิตอเลเวตมุตก็โอ้วามีแต่ไม่บาดอเวฮิปโปฮอปโอ้วามีแต่ไม่บาดอเวลูบาดตามมาเสมอนู่นไม่ต่างนิดเดียวเลยเราติดตัวไว้ก่อนเนาะ behavior ดิตอเลภาษาเนี่ยเว behavior โอ้วา behavior นี่ดิตอเลso da mi te mi ba do thu da we tho da we cha ni myo ma no win te mi ba do ma ma te pha da phut dai le le hi cha ni myo ni a call behavior we na communication at the we te da ba ni te ba we lo a great a mi te mi ba do le a we a do le ha le ta lo phe le a do ma ra menu le we ni a weและฮาเลตัมปลอกษัตริย์และวินีเอาไว้ตมุตกอโอวาและวินีติดต่อละตาลอและเอาไว้เอร์และฮาโลอาโอวาวินีเอาไว้และกษัตริย์บาอาจารย์นิมิโอเนมอนะอาจารย์นี่นักบัตเตียและแค่และแค่สิลลอติติและนมิเตียอาทอวินีนมิเตียลลอติตินี่ปวามาเซ
พอมาเสกกับบัตเตมันเนาะเนี่ยไปดูค่ะดูอันเป็นฮาร์ดแอนด์โกลไรท์แอนด์โกลส์เนี่ยตัดเป็นยูมันเนาะตัดเป็นยูอันนั้นก็บ้ากว่านั้นตัดเป็นยูแล้วภาษาก็มันเนาะแล้วภาษาเนี่ยเราแก้ท่อแล้วตัดเป็นยูเอาไว้ก็สาวก็ติมีจะมีบาร์ดที่ตัวแล้วพอเลเตราเตวาเตระตบาวาจานิมยนิริมอนอฮิปโฮปมาเซติลาเลตาปัญญนิตุกะบากวนอกาลอเลอาจานิริวนะกะบาซูโมเลมนูเลสุราอัมเลปวาซานิกะบากะบาอุเลอะเกกะเตมอนอกะบาเกทอเลอะเวอะกออะเกกะเตนิมาเซติรามนูโอลาอาจานิริวอัมนะกะบาซูโมราวะลานะกะบาซูโมราวะลาจากเกาะมนุโอลเลมอนะจากเกาะมนุโอลเลวีเดจากเกาะมนุโอลเลเอาไว้เอาก่อนเลมอนะวีเนเอาไว้เนตาปัญญาโอลีภาษาเลตกบาลเลตุเลตาปัญญาก่อนเนก่อนเลเอาไว้เอาก่อนมออาจารย์ตากอตาเคมนุโอลเลอาจารย์ตากบาสมัวเนาะแล้ววีเนนักบาปัตตาปัญญาละอโลบาตามาเสร็จแล้วเวกัสอาก็มอเนาะวีเดวีเดกมาเซมเตมนูโอเลเอาไว้เอาก่อนเลยกบาลเลตุเลเอาไว้ตาปัญญาก่อนนี่มอเนาะกบามาเซตีดามนูโอเลวีเนเอาไว้อโลบาเวลาตามาเซวีเดเทอราพีสเนี่ยดีต่อละคูทเวกว่าถ้วยปวกว่าถ้วยปวมาบลาลอดานี่มอนอมนูโอเลวินิเอาไว้เอรอกแกทอมนูโอเลวินิปวมาเสติดีแล้วมอนอกะบาเลตุเลตาปัญญานี่อบอนี่กะบากวนอค่ะเวพะอีตะคาดูนะมีเอรอกวนอนี่มอนะกวนอมนูเตแลและตอนตะมีสาก่อนนี่มอแล้วตอนนี้นะกบ้าเตญาระวะละพดโหเหอควยละนะตุเตมนูแลมอเนาะเนาะนะมีตุ CTCS นี่มอนะกบ้าตุแลผะละผะละเตแลนี่นะกบ้าตุเตญาเวะเด้วีเด้นะกบ้าเตญาระวะละพดโตเหอควยนี่มนูแลนี่นะกบ้าเตญามอเนาะบัมดุโคแลสรละพดโนเนเหจากดักลัวและรัมซีคาวทีมอนะแล้ววินเนเอาไว้เฮราไว้แล้วดีต่อแล้วจาลจาเลตุตูดาดเนบาจาเลตุปุยดาดเนบาเนี่ยมอนะกว่าดอพลาดาโอเวร์เนี่ยอะโคดอนักบัตเตียร์ราดาตะคามอนะและนัมมีตูซีดีซีเอสเนี่ยนักบัตเตียร์ละนัตูเลตาลอพะเพนิกะเตนะตุเลตาลอพะเพนิตะเตนะปวยตาโพตาลิภะละตะคะเตนะปวยตาโพตาลิภะอิตะคะตะเตจานิญะนะกะบะติญะมะเนาะและเปอิตะคะรูจาโพตาลิวิเดจาเลพดูจะให้คุยว่ามันเนาะและที่ตอนแรกนะโอ้บาเลยนะตู้บาเลย CTCS นี่ที่ตอนแรกไปจะขานี่ดูพดูจะให้คุยแล้วตู้ว่าอันนู้นยี่จะขาดูที่ตอนแรกตาพูดได้เลยเหรอพดูเลยสเตทเฮนี่มันเนาะอาจารย์นี่ปวด CTCS นี่จะให้ว่าและตาพูดได้เลยเมดิเคอร์เฮนี่ CTCS นี่จะให้ว่าไม่จะไม่ว่าเราreliable third party นี่ดูอคอมเนี่ยนี่ดูเอาไว้ในแบบค่ะเดอินชูเรนซ์คอมพานีเราบ้างเนาะและอินชูเรนซ์คอมพานีอัตราและให้มาเซนี่มั้งเนาะ CDCS นี่จะให้ไหมวีเดอัตรานี้อัปปาร์เวลล์ตะกุปะกุเตมีแต่ไม่ว่าเราดีต่อละตามมาโลดาตะขามั้งเนาะตานี้ปาร์เวลล์และอัพพูกันได้ดูอภูกระเดดูกับบ้านอะไรเราเวลาที่ตอนละตู้อินชูเรนซ์มีเห็นไหม CTCS จะเห็นบ้างจานี่ละแล้ววิธีคิดมีจะมีดูทราเวลที่ตอนละตู้เลฮาลูกเว้มีจะมีบ้างเนาะตู้โอราเวลาโฮเทลปูมีจะมีบ้างเราตู้ปุยออปุยออดาจานี่มีใน CTCS จะเห็นบ้างนะวินเน
วีเดอับบาคาเดติดต่อเลยตุตุบ่าวเลยตาพอตาลีมีแต่ไม่บ่าวตุป่วยบ่าวเลยอาจารย์พอตาลีแค่เล่เล่ตุก็มันเนาะธรรมศาลาภาษาอวบธรรมศาลาภาษาอันนี้บ่าวเลยซีดีซีเอสปันเนี่ยสิ่งที่จะให้คุยว่าขอเราตุ้ตุ้ระดมีมีแค่เล็กแค่เส้นเด็กบ้ากรลองเล็บภาษาลองเนาะเอาไว้ลมบ้าไว้มันดูแลไว้กับบ้าตู้ดำมันดูแลแค่เล็กแค่เส้นเนาะบ้าค่ะเด็กเอาไว้เอาก่อนล้อวีเด services and goods that are traditional record อากาศเราดีต่อแล้วตุ้ตุ้บ้าไว้แล้วตาพูดได้เลยบ้าค่ะเด็กพี่บอกสาวก่อนเนาะมาพี่เราตาก่อนอาจารย์นี่สิ่งที่เอสเทให้บ้าวีเดตาพูดได้เลยอามาเซร่าไว้แล้วตุ้ตุ้เอาก่อนและคอนฟอร์ตนี่ดีต่อแล้วตุ้ตัดตาออกมาเนาะอาจารย์เนี่ยสิ่งที่จะให้เสร็จว่าวีเดมีแต่ไม่บาดดีต่อและอันดูนี่มั้งอามูอปันเนี่ยกว่าช่วยอโพตาอัตาโอคินีอาจารย์เนี่ยอันดูนี่มั้งภาษาเนี่ยโอเลฮีภาษาเนี่ยโอเลฮีดีต่อและคินีดับบุ้วเอ็มเนาะและภาษาอามูอปันกว่าช่วยและคินีดับบุ้วเนี่ยดับบักเลยภาษาว่าเนาะซีดีซีเอสเนี่ยตุเล่อโพตาสีก่อนในตอนนี้บ้างเนาะแล้ววีเดมีแต่ไม่บารอดีต่อแล้วอโมดีต่อแล้วบาคาเรตุกวาดภาษาก่อนละมันเนาะดีต่อแล้วตุบ่าวเลยซีดีซีเอสเจนี่กับบาเกรลอร่าเวลภาษาก่อนละเลนัตุระตเนนัปวยราตเนนัตุระตเนละซีดีซีเอสเนี่ยมันเนาะละกติกาต่อและกติกาตอนละ over the counter นี่ดีต่อและตัวละป่วยละกติสายจะจานี่มีมีแต่ไม่บาดอดีต่อและตัวละที่ละกติตระนี่หมอตัวกับให้และที่กติตระนี่ตัวกับให้เจริญเสร็จเสมอเนาะแต่ข้างนี้ละCDCS นี่ได้ให้บ้าวันนี้ตัวเอราป่วยตัวเอรา animals นี่ดีต่อและทรีมีแต่ไม่บาดอแต่มีเนื้อจานี่มีหมอเนาะ service animals นี่ดูดีต่อและสับปะรดปุ๋ยและมาสละดาวสุขเลี้ยงก็มออาจารย์นี่แหละซีดีซีเอสนี่ได้เห็นใช่ปะวินเอเชนเนมอนอตัวเอร์ดอเชนเนลตัวโลบัตามาสละเชนเนก่อนเนมอซีดีซีเอสเชนเนตัวตันเนปะวินเอตัวป่วยออกติกตอลละสังอ๋อมอดาร์คันเนตัวป่วยตันเนปะเลวินเนดีต่อและตู้เล็บยาตาสาหินเอตู้ได้เหตุเจ็บอ่ะหัวเราะพัชเชนตู้เบี้ยมอดาร์คันเนและซีดีซีเอสเนตู้ตันนี่บ้าวินเนดีต่อและตู้กะฮาก็วินเนตู้กะบ้าบอตู้มอโทเนมออาจารย์เนตู้และซีดีซีเอสตันนี่บ้าวินเนตู้เอร์ร็อกเกตและจิมมัมบรมอตู้เอร์ร็อกเกตตู้เอร์ร็อกและเกมาสเซซายและจิมเนตันนี่ซีดีซีเอสเฮบ้าบาสดอเลดีต่อแล้วปวดเฮฟวิวเนี่ยมันเนาะตัวเฮตตะก็รายละเอียดบากาเร่ปวดซานี่กับบ้านเลยจิมบากาเร่เอาไว้ตาอุศุคลินีอากาศแผ่นนี้จานี่เนี่ยตัวเตปยานี่ดูตานี่ซีดีซีเอสเฮล่ะมาซาตัวเตปยานี่ดูปวดเฮฟอ่ะคุณเนาะปวดเฮฟวิวแต่สักต้นเนี่ยมันเนาะตัวกับบ้านเตปยาแพอีนี่ดูแบบค่ะเนี่ยแล้วตุ๊ดจีตันเนี่ยล่ะซีดีซีเอสก่อนนี่มันเนาะอาจารย์เนี่ยแบบค่ะเนี่ยที่ตอนแรกตุ๊ดดอมบอกกันเกี่ยหิล่ะภาษาก่อนนี่มั้งอบอเตลเอาไว้โอตาล่ะล่ะที่ตอนแรกเอาไว้อโมปาตาล่ะนี่ตันนี่บ้างมั้งเนาะแล้วที่ตอนแรกเอาไว้พมูพกว่าหิตาล่ะนี่ตันนี่บ้างก็บ้าบอหิล่ะอักเรลเอาไว้ก่อนละมั้งเนาะวีเดคิมิเตมิเนรุและกบามาบอลและฮิโดลอดเซนิมอนอตานิเตฮิควีบาบาซาโด
แล้วที่ตอนเริ่มสิคันที่นี่มันเนาะเอาไว้ก็แชร์ดาวเรตักตัวละพอดูอุณหภูมิละแล้วอารมณ์ว่าเวลากับบาร์มาดูละฮีทเซ็ตพวกนี้มันเนาะดูนี่มันแล้วมันเนาะเอาไว้ดาเลฮาลันิสิตเลยดาเลฮาลันิสิตเลยโคราปวาซานีแล้วนู่นแล้วดาเลฮาลันนี่ว่าโคราปกับบาร์กับบาร์บอลฮีดูเซ็ตพวกนี้มันเนาะอาจารย์นี่ตอบพลาดเลยละเนี่ยวีเดอะตูบาวัลเลมอินชูแรนซ์อ๋อวีนี่ดีต่อแล้วตาอ๋อตาอ๋ออ๋อตาโอตาหล่ออ๋อวีเดอะอัปเวตาปุตตาลีเล่อับบาคาเดอเวอ๋อแล้วนะอุดนี่อเกลอจันนี่ดีต่อแล้วเซกุเซกาจันนี่มีมันเนาะ personal item เซกุเซกาวีเดอะdako ta li le ba kha de awe ko ni ctcs tama se ba we ni alala ticket le tu le ra wala le kwa bo game le kwa le kwa bo game we de le kwa le sports ni de ta le kwa ge lo kwa ma no le kwa le ta kwa ta ge lo kwa ni ctcs che ni tama se ba we de ale vacation leBeyond direct service cost. Le atani ma tu alala se atu atalala vacation ago mo no atata khani le tani ba. Do le pepe ini du atu je tani le CDCS ago CDCS tamase mo no.เล่ไปดูแต่ละวันเนี่ย CDCS เนี่ยเฮ้คุยมันดูแลตู้ตู้แบบว่ามันดูเตะละมั้งเนาะไปดูแบบอะไรCDCS เนี่ยตู้ตู้แบบว่าละตาเรามันดูเตะละมั้งเนาะตอนนี้personal assistant นี่ติดต่อเราไปเลยกว่าเธอไปซะมีแต่มีว่าเราติดต่อแล้วตัวเราเลยทอดตามมาเลยมีแต่มีว่าเราตัวเราตัวเรานี่เราว่าเราติดต่อเลย treatment นี่มั้งติดต่อเราไปมาบลัดตาซะบัสนักบ้านเลยตาเราเลย CDCS ดูเราบ้างเนาะวันนี้ติดต่อเลยกับบ้านบ่อหีจะนิ่มมั้งกับบ้านบ่อหีบ่อมอโต้เลยอักเรเลยไปซะก็วันนี้ติดต่อเลยตัวเราเลยทอตามมาเลยล่ะอันบ้าคาร์เรตุมาราตุกัสสติอวมานะและตามมาเลยจานิมินีและทอดเดลล์วีเดะมีโฮมแคร์ดูเกลอดีตอนและตามมาเสร็จแล้วนันนี่บาลเลมาริกาซิสเต็มานะคันดูนี่เกลอดีตอนและพีซีเอมีแต่มีบาร์ก็กระปิบรามูมานะและเฮกกว่าและภาษาก่อนนี้สุดที่สุดนี่ตุ๊ดเดลล์และเพื่อดูอาคตอนนี้แต่เราเวลา service category personal assistance มานะและอาจารย์นี่ลำนี่มีตัวละ CDCS นี่มานะอาคตอนนี้เอาไว้กระเตมนักบัตรที่เราเวลามาและนักตัวละตาลอมันนู้นละมานะและเพื่อจะคารุเกล่า personal assistant ตอนนี้เกล่าเลยมาได้ด้วยสุดาเอาไว้ในกว่าเธอมาเสพว่าซาละเอาไว้เกลอดีตอนละกว่าเธอมาเสพว่าซาละอโลบาดามาเสมอเนาะเกลอดีตอนละออร่ากษัตริย์เทวาลุทิลุโนกษัตริย์เทวาทูเมปลาเมตันเทวาจันนิมิวมาเนาะแล้วพอละกว่าเธอมาเสละว่าซาเนี่ยก็ละ personal assistantเนาะอาจารย์นี่โมปากว่าเธอพูดเลยดอมัวนี่กว่าเธอเตลเนาะอาจารย์วีเดpersonal assistant อพาลานี่มนุปาริเลสอบก็ราวละอาเกลล์เลดิตาเล respect นี่เลดับบล็อตข้อนี่มาดูกว่าภาษาอาเตเลรอดบักตุลอบุยมานะลอบุยลอตาเตเลตุเอดอโอบุยเจมะตุเอดอโอบุยเนี่ยตุกับบ้านเลภาษาเลแคมปูอะเลดิตาเลแคมปูเนี่ยตุเชื่อว่าเนี่ยตุโอบุยโอตาเตจูพูดเตมานะมีแต่ไม่บาร์ดอ่ะดีตอนแล้ว
ตู้เอโดโอปิตาสักตอนนี้ตู้เอโดงาปวดกะกะและกวาดแหวและปวดซาเนาะตอนนี้เตลอมิตรไม่บาดตู้เอโดและเชื่อปวดซาละมัวเฮียพัทเฮียจะนิยมเนาะและตอนนี้ดูตู้กระบะกระแตกระต่ออวินเน่ที่ตอนแรกพัฒนาซิสเต็มพาร์ลันเน่มันดูบาดีเลยสำหรับฮาวส์คีปเป็นเน่แก่แล้วแล้วกระบะมาเสร็จแล้วก็ใช้กระชอเลยที่กระพ่อเตอวินเน่ชูเซกุเซกักแคลมอยู่มั้งเนาะอาจารย์เน่ก็เลยฮาวส์คีปเป็นวิดีโอชาร์จเซอร์วิสนี่ดูอ่ะบางครั้งได้ติดต่อละสนุลอดาสักตอนเด็กกับชอกับเชกชอสนุจานี่ดูมั้งเนาะวินิมติดต่อละเตล่ามิลอนเน่กับกับเชกชอเตล่าอันนี้ก่อนละชาร์จเซอร์วิสและอันดับแรกดูนัดดูละซีดีซีเอสพาร์ลันเน่เตล่าแม่ไปอีรู้มั้ยนักบ้าสมุรามนุอเลยที่ตอนนั้นมีเอร่าแก่ท่าละนักบ้ากอดเธอนับอันโดนเนมอนับโพเน่ปัสสะมีแต่ไม่บาร์ดอมัวขี้ยานเนมอตะกากันเนี่ยแก่ปัสสะนี่นักบ้าสมุมันอยู่แล้วบางนึกเลยนะนักบ้าสมุรามลูกเวลตัดดอดูมั้ยเนาะและบางนึกเลยนี่ที่ตอนนั้นก็เลยในฮิปโคฮอปดูนักบ้าแก่ล่ะละนักสันเนี่ยแก่อโมปะนักศึกษาเนี่ยแกดอมัววิเดนักศึกษาแล้วแกล่ะนักศึกษาเราตั้มมาล่ะวินนักศึกษาแกทอล่ะนักนานี่เอาทิ้งดูล่ะวิเดนักศึกษากบกระต่ายกระต่ายเราเวลาตู้เจตลาดตลาดทะเลดนุดนุทะเลนักบ้ากระต่ายกระต่ายวิเดนักบ้าสมุราเวลาอากาศทะเลภาษาอ่อนนี่มันดูแลนี่นักบ้าสมุลมันเนาะโอ้โหนักบ้าสมุนักบ้าสมุแล้วดีดีเลยอากาศแล้วภาษาอ่อนนี่มันดูแลดับเราตะคอนนี่มันเนาะแล้วดีต่อแล้วตัวกวาดหัวตัวฮิปโคฮอปเนี่ยตัวเนบาเจลภาษาดอดีต่อแล้วภาษาเนี่ยดาวสุขเล็กๆท่อนนี่ตรงนี้บางทีจะลองมองเนาะคนนี้กับป้าสมุราเวลาตัวมาระคาคันนี้กับป้าสมุราดีล้อเสียมันเนาะและดีต่อและซีดีซีเอสนี่อัครเลตัวอัครเลตัวนี้สมุปัสและเพื่อจะคาดูอับาคาเดพดูให้คุณละตัวตัวแบบ CDCS เนี่ยตัวเลทอดามาโลวินิดิตาละและปัวกุญญาโลปัวกุญญาอ๋อละปัวสาวก็เนี่ยมั้งตัวมันมันดูเต็มละมั้งเนาะและเอาไว้ตะโคตรนี่ดู treatment and training และอาจารย์นี่ดูตู้ตู้บ่าวเวลามนุษย์เตล่ะสรอกอัตราแค่ละแค่เส้นนี้ตาลอแค่ละนี่มั้งเนาะกับว่าโอละไลเซนกับว่าโอละเซอร์ติฟิเคชันตาลอละพันดูเหตุข่อยมั้งเนาะตู้ตู้เอร์ดอแล้วถอดตามมาลูกพันเนี่ยจานิมิวตันนี่มั้งเนาะตู้กับว่าละตาลอและพันดูเหตุข่อยมั้งแล้วพันดูเหตุอาควิดตลอดเนี่ยกับว่าโอเลเซอร์ติฟิเคชันวีเดลไลเซนกับว่าโอตลอดมั้งเนาะแล้ววันนี้ดีต่อแล้วดีต่อแล้วตุ้งงาบาปวดกากันแล้วกวาดถอยปวดซานี่มาพยากรดีเลยดีเลยนี่ตันนี่บ้ามั้งเนาะตุ้งกับว่าเลตลอดเลยโอบาเวลไลเซนมั้งเนาะแล้ววันนี้ดีต่อแล้วตัวเอร่อมาระเวลาที่ตอนแรกมากระเป๋าเราวิลิมานะมิวสิกนี่ตัวเอร่อตีระมาลูเปียโนกีตาร์จะนิมิวนิมานะมีแต่ไม่บาร์ดที่ตอนแรกปวัลล์มกระเตเปียโนปวักกระเตตะคาคาและปวัสอาวมานะมาบลาลอตาเอาไว้ตาซาตเซจะนิมิวนี่พอดูเหตุคุยล้อวินิเลจีมาสั่งชนิเลจีอะมโนว่าจีตาลอนิจีระเวลากับอะไรจีตาลอละโอบาเวลาไลเซนล้อมโนดีตาลเป็นจีเลเบนดอจานิมิวพอดูเหตุว่าวินิอาการดีตาลอ
makeup แต่เราก็ลมอนะตัวเอ็ดอกเอเล็ดดอกกัตเต้มาสามบาทให้ได้เอาไว้กับบ้ามาเสร็จเอาไว้แล้วเอาไว้ตัดอุศุเคลียร์หัวมันเนาะวันนี้กับบ้าแกทอลละlicense service ละ license services นี่ดีต่อเลยตัวเอ็ดอันนี้ตามมาเสร็จละ IHFS มีตัวมีบาร์ด ILS มีตัวมีบาร์ด SES มีตัวมีบาร์ด DTNH อันนี้ดีต่อเลยพอให้มาเสร็จแล้วตู้หิมะเนาะพอให้มาเสร็จแล้วตู้หิละตู้โลบาเวลจะกัดมีมะเนาะแล้วดีต่อแล้วพอให้มาเสร็จแล้วหิละพีฟพอมาพอให้มาเสร็จหิละอัตโลตู้ละกับบาตู้จีทัทเทลเลยอาจารย์นิมีมะเนาะอาจารย์นี่พอให้มาเสร็จแล้วตู้หิเนตู้กับบาตู้ดาเวลพอแล้วเอาโอเวอร์ไลซ์มะเนาะเวลดีต่อเลยอโมอาปาและกวาดเทปวาสามีจะมีบาร์ดอมัวและกวาดเทปวาสานี่มาดูเอร์และทอดามาลุนี่นักบ้านักนั่นแหละทอดตีลมเนาะนั่นแหละทอดตีลมภาษาภาษานั่นแหละทอดามาลุนแต่คันนี้กับบ้าเกรดละกว่าเธอปวดสาวมันน้องมีแต่ไม่บาดในแอร์ดอมาลูอาทอเลยเอาไว้ปวดเอาไว้ตัดสานีในตนาเปรียบคนในแอร์ดอเตียงอาทอมันน้องจานิมยนี้ดูแลทอตีล้อเนี่ยไปอีกคาดูอับบาคาเลยอับบอฮีอับบอมอทูอับบอมอทูเนี่ยดับบาคาเร่อบอมอทูยูยูบามันเนาะอบอมอทูเนี่ยบาคาเร่ดีต่อเลยปวสันเลทอลเลลอนยอกอมันเนาะดีต่อเลยเอาไว้กับพาดูมิโอเนเลทอลเลลอนยอกอเนี่ยปวกับเฮบอนีอกอเนี่ยก็เลยวิธีการ modification มันเนาะดีต่อเลยฮีอบอกอเดมอทูอบอกอเนี่ยตูโอบาเวลาเวเวอร์มันเนาะตูเนี่ยบาเวลาเวเวอร์เนี่ยคัคเมเกคีดีเมเกทีดีดีเมเกทีบีไอเมเกมันเนาะอาจารย์นี่พอให้ได้เวลาอคอร์ที่ดับเบิลเนี่ยกระทู้วีเดอดันนิซาก่อนเนี่ยลุยกันละมีแต่ไม่บาร์ดอคินี่เป็นจันนี่ฮอกกันละวีเดดีดีเนี่ยมันเนาะอาจารย์นี่อับบาคาเลติดต่อเลสิสเต็มเช็คเนี่ยอับบาคาเดติดต่อเลดับพูดอะไรเลยอามาเซเลอวัยวะมันเนาะอวัยติดต่อเลอวัยตาอุศุเคลียอวัยมีแต่ไม่ว่าเราพัลลิพัลเลอวัยจานิมิโอเนี่ยมันเนาะวีเดอีดับลิวเดอีซีดูดอตันนี่เคลมาอันนี้บ่าวเวลตะกะลามันเนาะเลนมีเอร์ตูเลอับบอฮีเนี่ยนัตุเตมันูนัตุเลตัลจามันูมาตัดเตลเนนักบับบอกระเกจะเลห้าล้อมีแต่ไม่บาดดีต่อแล้วเลทอเลลอดันยาวบาขอดันนมีเอดอมาดูลอเตรมอ่ะเนาะตัวเราคนนี้เตรนี่สีแต่แล้วเลยภาษาก็เลทอเลลอดันยาวบาเนี่ยนักบับมาดูลอเตจมีแต่ไม่บาดเนี่ยshatterproof glass shatterproof glass เนี่ยดีต่อเลยเมทิกลามอ่ะเนาะเมทิกลาเนี่ยฮาโกเตปะเนี่ยมอคนนี้เนี่ยมีอะไรนี่เราเวลาเมทิกลาแล้วจะเตปะเนี่ยเนี่ยว่าแต่คำอ่ะเนาะแต่คำนี้นับบอตีละ with a ramp นี่เลทอเลลอเลฮิมอ่ะเนาะแต่คำนี้ with adapted clothing เลเซกุเซกันเลลอชอชอวีเดตาออตาออลเลลอชอเลภาษาก็วีเดตาโพตาลีเลมาเซเลภาษาก็วีเดดีต่อเลนนอบากานิมอนอนนอบากานักบาลเลชนักบาลเลชภาษาเลตาลออาตเลนิมอนออาตานินเฮกันยากระดาเกนัตุบาอันใหม่ปวยใหม่เลมอนออาตานินนัตุเลซิติซิอัสเตลอและพยากรณ์อโคดอตะคารุบาฮาเดสับดิเรกชันและซัพพอร์ตแอคทิวิตี้
สเนตุตุระวะเลซีดีซีเอสเอเตพะเพอีเนมอเมนูโอเลสอดาตูกะบะตูเจเลซัพพอร์ตแพลนเนอะวะมอเนาะซัพพอร์ตแพลนเนมีตอโอเนตูตะเนบะซีดีซีเอสบาแลบอดะกาเนกะเฮเลตูโอวีเดกะกวนเนาะคะเลตูบัวซาตาปะญอวีเดตูตาปะญอเมนูโอเลเนาะตะตะกาอะวะเนซีดีซีAs kama hisela with a physical management service fees ne agency le patera mo le nya agency ne awe kakwa thwe o katak katol le tu ko la tu ko la dot and lisa mo no kaba tu che athet the le ne cha ne myo we de ti to le tu allo ba ta ma sat le kwa thwe ปัวละกบกว่าปัวซาเนมอเนาะและตุกะซาอุปาเสดูตโลบามอติตอละตุกวาทเวปัวตะนี่บาและอะโคระตุอโลบาตัมมาเสและกบกว่าทเวก็และปัวละกกว่าทเวปัวซาเนอะตานิซีดีซีเอสกะเฮยอวีเดเพทายติตอละตุpay type of cost required ni tu dhamma bada sekatom mo no we de workers compensation le data le ada che le tu kama he ko la manu la le alau tama che mo no alau tama che employment cost ni tabang puanga o che alau tama che ni ma se da wala cdcs budget lo le pe e da ka ru da go ni atera wala ta ge do ดาเรดูตะคามอนะกะบะเตญญะละดาเรดูตะคานิมนุละละนะกวะละตะปอควาโพละดอเมทิกละมอเนาะกะบะละละอถั่วอถั่วตะกะปะนิอะเตระนิซับไดเรคเตอร์นิตุกะตะกะตอตุกะสะเตลอละวินิฟลักซิเบิลฟลักซิเบิลนิติตอละตุตุเอรอตุเจอาทอตะลันญะอิเตละคิตะลันนิจาลอเตวีเดติตอละอโมอปานิกวาทเวอโพเตดอมวานิกวาทเวเตดิตละอัตติตละตูมาละพีซีเอเจนซีบามาเนาะอัตานิฟลักซิเบิลตะเซวีเดนัลละละอภาละตะเซละอเซนิอะเตระเนละเมดิคอลแอสซิสแทนท์นิเฮเซโซมาเนาะละเมดิคอลแอสซิสแทนท์นิเฮเซโซวีเดအတဲတာနေအတနေပွားမှာစမ်းကွာတာတမေပါပါเนาะလက်ဖက်ဖက်အင်းနေပွားတူတာဥတော်တူလေလဲဝေတဲ့ဒီတော့လဲသူဟေကညာတာတခါခါနေမော်เนาะကပဂရက်လော်လာတပညော့လဲပွားစာအကောမော်เนาะဒီတော့လဲအတိုးနေမော်ပွားစာနေအဟတကယ်ပါwe de tu lo ba wa le ramp mo tu lo ba wa le ka ba bo hi le tu hi a bo ni mo ba ka ba bo ma tu ka ba le tho le lo nyo lo a bo ni mo no a ta du crack mo do a ho ni tu te pya da ta kha kha mo a lo ba ta ma se he ka nya da ta kha kha ni ka ba crack lo na a bo sa ta pa nyo mo no wi ni a wi de che a ta le ni le te ว่ามาเสร็จตอนนี้ป่ะมอเนาะอโหรนกบะนกบะนกบะเฮกัญญาราวะละอักเรละนะพโดเฮดอตนิสาก็มอเนาะแล้ววินนี่วีเดกบะพโดกบะเฮขวยมอเนาะพโดติเฮขวยนี่ตุตะนี้ป่ะมอเนาะวีเดဝေတဲ့နကပတူရဝဲလဲတဖုတ်တလိခက်လက်ခက်စင်းနေအကရလောလဲပွားစားပါเนาะလဲတအတူတကယ်လပွားအကလဲသူခိဖို့ဟောဖို့အောက်ပါပါမောเนาะတဲ့နေအတိုးနေမောလဲသူခိနေပွားစားတကားအိုးအဝဲနေအတူဒိုင်ပါလဲဝေနေနတတူလဲပွားစားဒိုင်ပါလဲနဖုတ်တအောက်ပါမောเนาะတဲ့နေဘာမလို့ခေါ်လဲနေတနေကပခတဲ့ပွားစားအောက်လောဝေတဲ့prepare in need to
แล้วนักบากวนเนาะค่ะแค่ละดอทนี่ตนี่เนี่ยบ่เนาะนะตุละตาลอแผ่ๆละแผ่ๆละนี่นักบาดอพลามบ่เนาะแล้วอคอที่เนี่ยประเตรันวิลีตะลาดบลอนี่ปัชเรนาละดอทละนี่นะตุบาแท้ละวิเดเตลาดบลอนี่นะปัวกะเตตะกอลเลนาละนะตุบาจีตุแผ่ๆละนักบานักบ้าสมองกระดากเองมั้งเนาะจันนี่อะคดวิเดดีต่อเล่นนี่มีป่วยอ๋อป่วยระดับค่าคันเองมั้งเนาะนักบ้าสู้หรอกค่ะเล่นรีซีฟเดดีต่อเล่นดีต่อเล่นตาพัดดูพัดหัวดูปวดเฮมั้งอดูเนี่ยนับป่วยระดับค่าคันเลยปวดซะอ่ะก็เลยซีดีซีอาจจะเฮจีเนี่ยมั้งเนาะอาจารย์นี่นักบ้าพักเล่นรีซีฟเล่นนักเลดีตอนเล่าป่วยตุกวานานี่ดูก็โอเล่นนะโอ้เนาะเพจคาร์ดูนักบัตรเนี่ยเราไม่รู้โอเล่สุดาบัตรเลดีตอนเล่าเพจเพรันนี่ละอโมบาลเนี่ยบัตรเจลซีดีซีเอสมันนะกว่าทวีปตันนี่มันรู้โอเล่สุดาดีตอนเล่าตุมาราเกรานีอนาริลุซิลอนอนาริลุซิพอคนีมาดเนบาเดนะพอปวยกาโอบาซามิเตเมบาดกะบากอทเวอมอปาโอปวยกาปวยกาดบาฮาบาบอเนาะเลดิตอลเนเมเอรากวาปวาซานีกวาเตดานีอนาริลุซิลอดอตนวีเนอนาริลุซิลอมอเนาะวันนี้อันบักฮาร์เร่ฟิตเนสโปรแกรมนี่ดีต่อเลดูแอนด์เล่จิมจานิมยูนี่ดูเล่ปวดล้อตัดสิขอนี่อพอคุลอมันนะมาราเกลล์เล่วิดสิขอนี่พัลลันเน่โปรแกรมตะขาดเนี่ยบ้าวันนี้ดีต่อเล่ปวดสั่นเล่ตัดสาหิเน่ตัดสกัดตอนเน่ซีดีซีเอสจีตันเนี่ยบ้ามันนะเล่ดาเลทอดาซาฮิตาสกัดดูนักบัตรดูตัวนี้ในเคสแมเนจเมนต์เนาะแล้ววีเน่โอเวอร์ไทม์เนี่ยเดนิบ้าโอเวอร์ไทม์เนี่ยแกเราดีตอนนี้เรามาละอันนาริลูซี่พอคนเดนิบ้ามันเนาะบางทีคนละสระดันเออาจารย์เนี่ยแกเราบักการ์เดปวดเอ็ดเอาให้ละนารีปูบามันเนาะแล้ววิ่งในบาซาร์ดอตบลาดคอนเนติตอนแล้วตูจารีมิโดมิโอเนดูตูเตปยาราตีลอมันเนาะบาซาอาจารย์เนปวกับบาเฮควิโซมันเนาะอาเด็กเกิดปวดเอ็ดเอาให้บามันติดตอนแล้วตูโลบาละตูโลบาวันละนารีลูซี่พอคุจันนิโยรูก็บาดูเตียนในเคสแมเนจเจอร์วีเดคิกรูดซิลุยดัชนุยและอาจารย์ใน IRS ลอมอนะ IRS นี่แหละแกเราแลดีต่อไปดูแลไปเหตุทักษ์มั่งจันนี่อาเตดีแล้วสระแกเราดีต่อละตูกว่าช่วยปวดสาเลขีเนี่ยมั่งและตูเนี่ยบ้าวและเวเวอร์อาจารย์นี่แหละตูอันนี้ว่าเจเนมอจะลงให้ทักษ์บ้างมั้งเนาะและตอนนี้พอเดินดีเนี่ยละวีเดะlicense service นี่ดีต่อเลยภาษาเนี่ยเอร์นี่ละเอร์นี่ทำมาเสร็จแล้ว license service นี่ไปละวีเดะ PTO นี่ดู pay time off นี่แล้วก็ดีต่อเลยตูนี่ไป vacation มีได้ไหมบ้างทบทวนสาเหตุมั้งเนาะจากแค่เล็กแค่สิรูดบ้างละอันนารีลิซิละตุมาระเกราบ้างมั้งเนาะแล้ววีเดอ property destruction นี่ดีต่อเลยดีต่อกับบ้าบ่ฮีมีจะไม่บาร์ดดีต่อเลยจะกับบ้าบ่ระดับข้าวโอเนมอจันนี่ดูซีดีซีเอสนี่จะให้แค่เล็กแค่สิบ้าดีต่อเลยกับบ้าบ่อาบาคาเร่ปวดกะกะเล่บาดูมอเนาะอดูนี่ดีต่อเลยตุเล่บาดูตาตะคาคาเร่กับบ้าบ่อมออาจารย์นี่ดูซีรีส์เนี่ยจะบอกจะขอให้เด็กจะบอกจะขอจะให้บ้าเด็กและเพย์จะคาดูอันบาคาเดะกับบ้าต่อหล่อเลยตัว CDCS นี่มั้งเนาะกับบ้ามาแล้วมันนิวเลยสุดที่ต่อเลยก็เคสมันนี่จะให้อดก็เลยตัวโอ้เนี่ยมันเอาไว้ก็ให้นะและ
ปกรณ์นี้เอาไว้ก็ระดู orientation package มาจันเนี่ยที่ตัวเลต้ารีจักรุลาบาคาร์เรซิตี้ซีเอสนี่ป้าเพนนี่มันเนาะอันดูเนี่ยมันนู่นป้าเลสเราป้าเพนนี่เนี่ยตัวกบตัวพลาดวะละตัวเอร์ตัวเลต้าลอเพลล์มันเนาะวันนี้เอร์ตัวเนี่ยดอตันิสาก่อนเนี่ยกันเลยว่าสิทั้งละวันนี้ที่ตัวเลตุตับเป็นยังเนี่ยออมันนึกเลยเนี่ยกบกวนเอาไว้วันนี้ตุกบ้าโอราวลาดิตอลอับบาคาเรมาจานิกก็ว่าถอยปัสสาเลมีจะมีบาระดิตอลตุมุนิมุตตาสักตอลกับบ้าก็ว่าถอยปัสสามันเนาะวันนี้ดิตอลตุกบ้าเตนยาราวลาตุมูดาโอราลก็ว่าถอยปัสสานิตุมูดาโอรามันนูลาวันนี้ดิตอลอัฟฟอร์มส์เลปาลอฟอร์มปาคันเลคเซมันเนาะคันเลคเซมีตุกบ้าพี่หลอมันเนาะวินเนตุกบาสไซออเดติตอเลตุไซเลอฟอร์มเนติมิตเมบาระอีซิกเนเจอร์เนติตอเลปัวชันตุเลอีเมเนมันเนาะตุไซเลพะเนติลอวินเนตุกบาตุกบามาราวะลาตาออซิโอคลีเดตาบิตาบะเลปัวซาก่อนเนมันเนาะกบากวนเนาะค่ะเววินเนตากะเลคเซมีวินเนตุกบาเฮกะราเกเคสแมเนเจอร์มันเนาะแต่พี่อีเลดารีดูแต่คาริตุกบัติเนี่ยร้านเนี่ยมันเนาะตู้ตู้บ้าวเลย CDCS มีจะมีบ้าแต่ตู้ตู้บ้าวเลย CSG มันเนาะ CDCS ดูอโลบ้าวเลย waiver มันเนาะ CSG ดู waiver ตลอดบ้าและอาจารย์เนี่ยตู้กบัติเนี่ยร้านมันอยู่โอลาสเราอับบาคาร์เดดีต่อเลยมันเนาะฮีเดอร์เพลนเนี่ยมันเนาะดูเนี่ยภาษาโอเคกับภาษาเด็กแค่เล็กแค่เส้นตู้กันเนี่ยบ้าอันนั้นลูซี่ลอมันเนาะตรงนี้บ่าวเลย CDCS นี่จะมีการ CSG เนี่ยตู้กวาดแขกได้เนี่ยฮีดอร์ดับเพลนเนี่ยอันนั้นลูซี่ละเนาะคนนี้นักบัตรดีเทนเนอร์เนี่ยเคสแมเนจเจอร์มันเนาะอันตรงนี้ดีต่อเลยตู้ที่เนี่ยภาษาโอคิยาโอคิยาโอเนี่ยและ CDCS กับ CSG เนี่ยความหมายเสถียรเนี่ยคันละคันเสียอันนั้นลูซี่ละโอ้โหดอกอากาศเลยภาษาต่างๆแล้วมั้งเนาะแล้ววันนี้ดีต่อเลยตู้กวนนะคะแค่เล็กแค่เซวิดูตู้กบ้าดูที่เนี่ยเลยรัมซิคันที่มันรัมซิคันที่เนี่ยอัตราเตสีเอฟเฟกชันเนี่ยมั้งเนาะกบ้ากบ้าเฮคุยมั้งเนาะอันนี้เอาไว้เลยอัตราเตสีเล่นไปอีดูอาการเราเลยมันที่ตัวเล็กกว่าน้องคาราวาเลดอตันิซาตัวไอ้ดอตัวเล็กสิบสี่เอจพันละเนี่ยมันเนาะวินิตูเฮกันได้เกล้าวีเวอร์เคสแมเนจเจอร์วีดาวีเวสเคสแมเนจเจอร์ตลอดเลยรัมซิคันลีวิลลี่มันเนาะไปอีเน่รัมซิคันที่เน่ตัวโลลี่และรัมซิคันที่เน่เฮกันได้เกตัวขวัญมันเนาะและนามินในบ้านเราเลยรัมซิคันที่ลีกเรนี่กับบ้านกว่าเมืองมุนนนท์เลยมันเนาะและรัมซิคันที่ตัวลมเมืองมุนนนท์มีแต่ไม่บ้านเราตัวกับบ้านโอคอร์มีแต่ไม่บ้านเรารัมซิคันที่ตัวลมอันนี้มันเนาะและที่ตอนแรกรัมซิคันที่ลีกเรนี่เห็นนี่ตัวกับบ้านพระเมืองมุนนนท์เว้ยเพื่อจะคาดูปวดยาและตาดมันเนาะตาดมแล้วรัมซิคันเนี่ยเชื่อเลยตัวโบมาตัวโอเดออันที่ต่อเลยตัวต่อหล่อและพันดูเนี่ยหมอปวดเฮ่ข่อยยาแต่เฮ่ข่อยยามันเนาะตาจะคาดูแบบเพื่อนในแต่ได้ดูตอนนี้จะเจอก่อนนี้ถ้าใครอันดูดูพลาดอะไรมั้งอย่ากันละคู่กับทูลิกยาคิซีคอสบาดเด็ดเสียสามันเนาะแล้ววันนี้ที่ต่อเลยตาที่คาดเลยตัวก่อนและตาคาดเนี่ยพลาดเอาไว้ละข้อลาไปข้อต่อคิดดูจะซีคูนี่มันเนาะและภาษาเนี่ยเราเรียนดอกกติกภาษาพดมีแต่ตู้โลดีบางบางนิคนและฟอร์มดับเบิลและเอาไว้กับบ้านพี่ด้านนี้เอาไว้อาจจะเพียบบางมันเนาะและวิเดข้อลาไปต่อคิดดูจะซีคูนี่เอาไว้เราแลกคัมและก็เราแลกคัมนี่ภาษาเราเอาไว้ตัดต่อพลาลอตตี้ได้บางมันเนาะอาจารย์เนี่ยอาจารย์เนี่ยแกเราละ
และโลบ้าไว้และทางนี้ถ้าก็อาอานี่โลดีมอเนาะและกับบ้าและสิทธาและวินเอกันเลยว่าจิตจะเทเลนี่กว่าจะตอบพลาแบบเนาะและวินเอที่ตอนแรกตาพลาจะขายด้วยอบาคาเดพระโดตามัสพระโดตเฮสลองว่าบาดูอาจารย์นิสราฟองก็วินเอที่ตอนแรกแกเราและโฮมซิเคียวเลตที่เนี่ยมั้งที่ตอนแรกมีแอดอบอลละว่าเฮนูและฮินเนมอแต่ตะคันเอียกต่อมอเนาะว่าปอเห็นนูและดีตอนละปอและตุ๊ดเตียนยานี่ให้นูเตเตบามาเนาะและตาตะขันเอตาโตตาตะขันดูและตอนนี้ก็เลยโฮมซิเคียวริตี้มาตอนนี้พันดูดูเอามาเสนอไว้ละอัมบอนอดูเอาไว้บอเตลอภาษาตะลาตะลาจาวก็ดูดูกระบะเห็นมาเนาะและเปเปอินเนี่ยแบบใครเนี่ยดอตะลาจาวก็และโฮมซิเคียวริตี้เนี่ยพันดูเตได้เนี่ยมันตะเกียบเสียบามาเนาะตอนนี้แบบใครเนี่ยตุ้มูดาอุลอเด็ดแพอีตาคาดูอบาคาได้ดีตอนแรกอันโดนี่หมอดูตอนแล้วเหรอรัมสิคังนี่ประทุบโซวินิมมาจากรัมสิคังที่เนี่ยตะเฮคุยบ้างมั้งที่ตอนแรกตู้อันโดตู้ตอนแล้วได้ตะคันในเอาไว้ตะเฮคุยบ้างเนี่ยตู้ก็บ้ามันดีแล้วพอตู้ก็บ้าตอบแทนละคริสแมนเนเจอร์มันนะตู้ก็บ้าก่อนแล้วตู้ไปเป็นคริสแมนเนเจอร์ตู้อีเด้มีแต่ไม่บ้างเนี่ยตู้มาเลยอพิลดูอะแกล่ะแล้วดีตอนแรกตากระบาดต่อพลากระดาษเกมอนเนาะอาจารย์นี่ฟอนวินเนี่ยคู่ยัดแต่คีคู่คู่แต่คู่คู่หวานมอนเนาะแล้ววินเนี่ยที่ตอนแล้วนั่นมีเอรามาอพิลมอนนั่นมีเอราต่อพลากระดาษเกมอนนักบ้าก้อยเลยนักบ้าก้อยเลยวินเนี่ยนักบ้าดูเต็มยันล้อล้อติดติดแล้วตู้โลบามันดูแล้วมอนเนาะอาจารย์นี่นักบ้าต่อพลาเลยที่พามันอพิลมันเซอร์วิสส์วินเนี่ยอพิลส์ในเรกูเลชั่นเดเวอร์ชั่นมอนเนาะพันนี่เนี่ยaddress นอยิบาลามอนเนาะและเลขานอยิบาลและ PO box คูลุยคุยลุยเดอร์ซังพอมันนะโซดาเยเยเตอร์คูลุยเดอร์วาคุยลุยเตอร์มอนเนาะลุยเตอร์ไปบ้านนะเอร์ก็เลยพอมีเรือแต่เนี่ยคูเยเตอร์ลุยเตอร์คูวาวาลุยเตอร์ไปบ้านนะมีเอร์มาและ fax มอนเนาะแต่เนี่ยคูเยเตอร์ลุยเตอร์นี่อยากคิดแต่มันเนาะมีแต่ไม่ก็เลยนี่ก็เลยรัมซีคันที่เอพีสเปเชียลิสต์เองมันเนาะว่าแต่ก็แล้วก็พอโฟนนี่ดีแล้วก็เลยโฟนนี่แต่เพื่อนนี่แต่ละคู่อยากจะคิดก็คือคิดแต่คู่หวานมันเนาะถ้าไปจะขายเรื่องมันในล่าสุดที่ตอนนั้นมีเอร์ช็อตอะไรกันนะกินละนัดต้อนแล้วพันธุ์วิลเลมบัตันน่าตัดใจวันมีเอร์ช็อตอะไรกันนะกินมันเนาะมันมีเอร์ช็อตอะไรกันนะกินนี่กับบ้ามันดีแหละมั้งและอีเดียและในเอร์ช็อตอะไรกันนะกินแล้วมันตอนนี้จะนี่กับบ้าตัวจีเพลละและซีดีซีเอสนี่ตัวเอร์ตัวดีเลยมันตัวเอร์ช็อตเลยเนี่ยไอ้เรื่องก็เตะดูมันอ่ะข้อที่ตัวอักเวร์เอาไว้แล้วดอตันนี่เนี่ยตัวเอร์เกมมันนี่เลยเนี่ยวิตาสุมาแล้วเราติดที่มันอ่ะคนเนี่ยตัวมีมาแล้วเราติดที่ดูตลุบบออาอาบามอมาสัตตัวเอนอมบอก็ได้ก็ดูกระบะดอกนั่นละตัวเคสแมเนจเจอร์มันอ่ะวินเนี่ยตอนแต่สิบปุ๊กวินเนี่ยมั้งและตอนนี้ชอตอะไรตอนนี้ว่าอันโดนเนี่ยมั้งตัวต่อปลายแล้วรัมสิคันที่วินเนี่ยตัวเอร์บอกระดาษที่เนี่ยตัวชอตอะไรตอนนี้ว่ามันอ่ะบาซาร์เนาะแต่อาร์เรโดได้ไว้และปวาซาร์เนี่ยมั้งเนาะปวาซาร์แต่เอาโซเคลมีตอนนี้ว่าเนี่ยอันบาคาเดตับบิดาเบดูปวาชอตเลยกระดาษที่เลตัวก่อนอีเตล์มั้งเนาะวินเนี่ยตัวเอร์ช็อตอะไรก็ได้แล้วดอตันนี่จะก็ตัวแพ้เล่นนี่มั้งเนาะตัวกว่าเอร์ตัวเลสซิดิซิอัสเลววินเนดีตอนเลคเคสแมเนจเจอร์เนี่ยโลบ่าวเองมั้งเนาะและตัวโอบ่าวเลวเวฟเคสแมเนจเจอร์ดูเอาไว้มาเสร็จตัวเตล่าอาจารย์เนี่ยกระบะชัลล์เมย์บ็อกซ์มั้งเนาะมีแต่ไม่บ้านะกระบะแฟกซ์มีแต่ไม่บ้านะมาเลยอีเมลเนี่ยเตล่าแล้ววินเนตู้เชื่อกันได้แค่นี้วินเนรัมจีคังที่เนอตอตเซปุกุเนเอาไว้กะบากว่ามันเนาะอดูเนดีตอนแรกตอตเซปุกุเนเดวิตาสุเตได้ไว้แล้วมันตางอกพอตะขามลาด้านเนี่ยมันกะบากโอเคาะและดีตอนละตู้เอร์ตู้เจลซิติซีเอสเนตู้ตู้ดันเนดีบ้างมันเนาะกะบากโอเคาะบ้างมือคนละเน
และคือใน case manager กับบ้าดูเต็มเนี่ยมั้งเนาะและตัวกับบ้ามาเราเวลาตัวชอตอะไรก็ได้ก็ตัวบอกก็ได้ก็แล้วตอนนี้จะก่อนเนี่ยมั้งเนาะและ case manager นี่กับบ้าดูเต็มเนี่ยแล้วและในวีดีโอตัวกับบ้าตัวกับบ้ากว่าเราเวลาตอนนี้จะอยู่ประจำมั้งเนาะตอนนี้จะกับบ้าดูเต็มทั้งเลยเนี่ยมั้งเนาะตัวกับบ้ากว่าแล้วตัว case manager แล้วให้อีแต่ค่ะดูอันบาค่ะแต่พอแล้วกันเนบาเจอาลอลอตัวสียาไข่นมเนาะตัวสียาไข่นมพอเฮบาตามาเสียอันนี้มอตลอดไปพลังสุดอันนี้อันบาค่ะในซีซีบีได้ดีดีเวอร์มันเนาะและข้อที่เนบาเจอาลอเวอร์เนี่ยโอ้ยมีเนาะมันเนาะซีซีบีดูอันบาราเวลส์เคดีมีแต่มีบาราแข็งมีแต่มีบาราบีไอมันเนาะวีได้ดีดีเวอร์แต่เวอร์เขาเลยคือดูหุ่นสียานี่พลังเอาว่ามันเนาะและอันเกล้าเลยพอแล้วกันเนบาเวลแต่สิยาไข่นองแต่สิยาไข่นองอาลอนี่มอตาลอเลยเพลินๆตะคันเลยสระอันนั้นยี่เต็มเนี่ยกบาลเลมาระเนาะอันนั้นยี่คิดดูอับบาคาเดบิเฮเบร่าดีตลอดพอละพอละอาโอราเวลดีตลอดแต่เราเลยดีตลอดมาระเด็กีว่ามโนมาระเด็กีแต่ว่าแต่เราดีตลอดมาละพอละthoda tuda soda ta ni myo ma no wala all ba wala behavior meet me ba do la anagi teru akasahi anagi lu du dito la kwa san ni kapa hera wala dasahi ma no ola dasahi meet me ba da ta pa ta la meet me ba da dito la pa le ku phong ta la we ne hake ka da ke le shi ma no ta myo ne wa he sa ta si ya khai no a ma noและเอาคือว่า case manager ดูกับบ้านดูตัวอย่างมั้งเนาะวันนี้เอาไว้แชร์เอาไว้ form และ DHS วันนี้เล็กที่ตลาดรู้มั้งตัวกับบ้านตัวกับบ้านมาตะกอนมั้งเนาะตัวกับบ้านเดี๋ยวตะกอนและ case manager วันนี้case manager ดูเหตุการณ์ตามมาเสร็จแล้วเอาไว้ coordinator มั้งเนาะ coordinator เหตุคนนี้ดู case manager นี่มาเสร็จตัวเลยพี่จะใครดูอ่ะบ้างใครดีต่อแล้วปอนแล้วกันนี่บ้าอะไรเลยมีดรามาเยียร์ใครน้องมันเนาะเจอาท้อกันได้เกมนี้จะมาเยียร์ใครน้องเนี่ยมาตากันนี่แหละสุดาดีต่อแล้วปอนซาเลาะอันนี้บ้าวันละพิษเอนารีดอตเตอร์นี่เนี่ยจะคิดนารีแต่พอเขาวีเดปอนซาเลาะอันนี้บ้าวันละ home care rating E N home care rating communal E N ดูอ่ะบ้างใครดีต่อแล้วดาสุดดาสานาแต่และโฮรมอนเนาะแล้วปอสันนี่เอรอนนี่นี่เอรอนนี่เวลาก็ติดตระก็ติดตระมุ่งให้ก็เลยหิมอนเนาะแล้วก็ติดตระแล้วติดตระตุนับผิวมอนเนาะและก็บ้าให้ก็เลยหิในคิสิลินารีเวเดลินารีพีซีเอมอนเนาะตอนนี้ก็ได้เลยเอ็นและเอ็นเรดินติดตระโฮมแค่เอ็นเรดินเนี่ยดูนี่ว่าดีเลยสุดที่ตอนแรกขอที่พอเฮฟวิวเลยฮีนี่มันเนาะเอาไว้ก็ตัวกว่าตัวเรื่องที่ที่มันเนาะวินเน่บักให้ได้ที่ตอนแรกเอชเอโอดีนี่ดูกระบะมาดีเลยสุดตัวกระบะพอแกเฮดเอาไว้เลยที่ตอนแรกพอเอร็อกก็เทปว่าสานี่มันเอร็อกแกทอดเอาไว้แล้วคุณไฟวอล์กที่ตอนแรกอะไรทอดตามาดูวินเน่อะไรทอดมาลูวีเด็ดเอร็อกเกทอดเอาไว้และทอดมาลูวีเด็ดโผล่มาเนาะตาอ่อนนี่ความมาเสียดายแล้วแล้ววันนี้ดิจอลเลยเจเลยเย่ปอดูความมีเอร็อกกว่าเธอภาษาเนี่ยเจเย่ปอดูอันนี้ว่าก็ได้แล้วแหละเล่นภาษาดอกและอคติจะกระโทว่าจะกระโทแยกย้ายนี่มั้งเนาะแล้วอันนี้บ่าวเลยเย็บปอแล้วภาษาตะคันเล็กเส้นนี้อัปตูดูจนตรีมั้งเนาะฮูลาบายอัตตาสิกิโตตสิตเตอร์ดูอาจารย์นี่อัปเจลาโอ้โหนี่ที่ตะเลตุมีอะไรนี่เย็บปอเนี่ยกระบะ
กบาลเลทอตามาโลมันกบาลเลทอตามาโลแล้วกบาลเกทอราวละปวละปวดหัวปวดสามมุมมาเตะฟอมันเนาะแล้ววันนี้ที่เราเล่นบาคาเดตัวมีเอราตินยาท่อนี้ปัตตาปะพลาเพย์เด็กคันเดียวมาตัวผาดสิล้อได้ไปอีดูแบบค่ะเนี่ยปวดซ้ายในเอร์เลมานี่มั้งเนาะอาการที่ตอนละปวดอุบะตัวบ้าเวลซีดีซีเอสมั้งแล้วที่ตอนละปวดซ้ายในเอร์เลมามั้งเนาะเอร์เลมานี่กับบ้าสมุทรเวลมันที่ตอนละปวดก้อนเรนในเอร์มาระเวลละและปวดมาระเกมันูมาระเกมันูดูตะการะการที่ตอนบ้ามั้งเนาะที่ตอนละตัสุตัสพัดมีโอบาซาจะเล่ปวดเอร้องมาแล้วนี่มั้งเนาะที่ตอนแรกตอนนี้มาเกลอเนี่ยและทุกที่นี่ที่ตอนแรกlicensed employment service นี่ที่ตอนแรกปวดมาเสร็จแล้วเวลาบังคับเรียกว่าหูช่วยทำมันนี่โอ้เวลาตลอดแต่ข้ามมั้งเนาะตลอดแต่ข้ามแล้วภาษาในมีเอร้องตัวเล็ก CDC เจนี่มั้งเนาะตัวเตล้อภาษาเราตอนนี้เจนเลยมั้งคนนี้ก็บ้าสมองอะไรเวลาที่ตอนเรา vocational rehab service นี่ที่ตอนแรกตอนเราว่ามาสักคู่กว่าทว่าตามมาอ่ะก็มันเนาะอาจารย์นี่ดูตัวโลดูเจ็บมาเพราะเป็นในว่าว่ากว่าคู่ตามมาเลยตัวก็อุลามันเนาะแล้ววันนี้ที่ตอนแรกตัว employment support นี่ที่ตอนแรกว่าสามมันเนาะว่าสามนี่เอร้องมาระภาษาเราเอาไว้อากาศนี่มาตั้งนี่ว่ามันเอาปวดกะกะกะบ้าเลชเชอมีตัวนี้วันนี้ปวดกะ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 บ้ามาเสร็จก็โอ้โหที่ตอนแรกปวดซาเลมาดันนี่อุดอดูมันเนาะมาเสร็จที่ตอนแรกปวดแล้วเอาสูบเลยที่ตะการนี่กะบ้าเลยป้อมอัตนี้ก็ได้เวลา employment support มันเนาะที่ตอนแรกปวดกะเลยมาเสร็จแล้วปวดซาเอาก็แล้ววันนี้แล้วปวดโอ้แล้วปวดซานี่มาดันมั้งอ่ะคนนี้ที่ตอนแรกตัวเอร์มันเนี่ยตัวก็บ้าสมุลาเฮียบบ้าอ่ะก็มันอ่ะแล้วที่ตอนแรกแกเราที่ตอนแรกตัวก็บ้าสมุราเวลาอ่ะแกก็จะวิเดวินิที่ตอนแรกตัวบ้าเวลาซีดีซีเอสเจดีตัวก็บ้าสมุราเวลาอ่ะแกก็จะนิมนุลามามดูคนนี้ตัวคนนี้ตัวเจอาจจะเล่นดูเช็คกันเลยอ่ะมั่งโอ้โหตัวก็ปัสสาวะเลยที่ตอนแรก unlicensed staff นี่ที่ตอนละปวดเลยตัวเตียงมั่งเนาะ unlicensed ตัวโอ้ว่ามาจากเอร็อกกว่าเธอมาเสร็จแล้วเวลาปวดสาวะมั่งเนาะปวดสาเอร็อกมาแล้วนี่เอาว่าเอร็อกมาเสร็จมั่งเนาะแต่ขณะนี้ตัวก็ปัสกว่าเธอเด็กวีเดวีนี่ที่ตอนแรกปวดละจะติดเนี่ยน่าไปได้ดังนี้มั้งเนาะเอาไว้ตัวลูกปออาก็แต่ก็แต่เตะฮะน้องที่ตอนแรกตุ้มมาเสร็จแล้วตุ้มก็ซ่าแต่ก็ดูสุขใจมั้งตอนนี้วิ่งไปวิ่งบ้ามั้งเนาะและเอาไว้ให้ตัวคุยแล้วมั้งตัวแกเราที่ตอนแรกปวดซ่าเลยตัวมาเลสิติซีเอสเอาไว้เอร์ลแมนนี่มั้งวิธาสุสมุราเวลามุมุนันนักเรียนมาปาร์ตตัวโลตุเจอาเลสิติซีเอสเจบามันเนาะและเพื่อดีบักฮาร์เดกอร์นี่โคตรดูเทคนิคแอสซิสแตนซ์และอาการอะไรที่ตอนแรกตู้อโลบาตามาสเอเนมอและบาคาร์เรซีดีซีเอสเนมอพัดโดนีอัตเตอร์เนมอและตู้อัตูบาเจอาตเลเลตซีเออยากให้น้องพ่อโคมีเต็มเนว่าเราตู้อัตูบาเจจัดเลเลยเยซีอยากให้น้องอภัลละมีเต็มเนว่าเราตู้มาราเวลานารีอัตเลนารีดีซีพ่อโคมีเต็มเนว่าเราตู้เชบาไทม์ชิปเนาะตู้ดอลลาร์บาทไทม์ชิปเนี่ยแต่สกัดต่อตู้ดีบาตู้ดอลลาร์โซมีแต่ไม่บาเราตู้ปวดจับคอตาลีเลสิติซีเอสแต่ให้แต่คุยบางอย่างมั้งอัตราแค่เล่นนี่ก็เราเวลาก็เราเวลาอัตราเรียบมั้งแล้วปัดปักเชอร์ลิปเพื่อแล้วตู้โอลิบล้อแต่เราดีเราตู้มาได้ตะขาเนี่ยมั้งอัตราเชอร์ลิปแล้วมั้งลิบล้อมีวันนี้
serious ni tu tu dan ni leh bawa mana leh pakai pihak Allah dek leh pay dekhan juga dah kan leh nampi ada dengan kalau serious sekarang ni mahu berpani video แต่ก็มู้อ้อเหรอและนักบ้าจีเหรอและตามพาราตะคามันเนาะและตามพาราตะคามแล้วก็และ HTTP ไม่รู้มาตามมาแต่ตะคามเนี่ยไม่จีเหรอมีแต่ไม่ว่าแล้วนักก็หูแลในอินเทอร์เน็ตปุ่นไม่มองนักก็ก่อนและวิดีโอเต็มแล้ววิดีโอนั้นมีเอร์เตียอาร์และซีดีซีสักเงี้ยตามพาราตะคามเนี่ยและนักก็ก่อเต็มแล้วและพายเรือบาคาเดตูตาตุกวามีโอเนมอนมีก็ได้วะล้อจนในฟอร์มาริกันในอัฟอนอะไรในผู้ยาแจกที่คู่คู่ลุยเยคอคิดเตลามิตไม่ผ่านลารีบัตเลอร์ผู้ยาแจกที่คู่คู่ลุยต่อลุยเตลามิตไม่ผ่านนัมเบลนัมเบลอีเมมอนอีเมเนพาลาโอล้อและอีเมพาลาที่คันเนนักว่านอเตลามิตไม่ผ่านซีทีซีเอสอีเมและตาพาลาตะคันนี่นักว่านอเตลาเด็กเฮ้ยเป็นไงล่ะ W บ๊ายบาย